အားလုံးပဲမင်္ဂလာပါရှင် Opera Go Story ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာတော့စာရေးဆရာစောမင်းရေးသားထားတဲ့ရေရင်းကောင်းရွာဆိုတဲ့ဖြစ်ရမှန်ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ရှင်လွန်ခဲ့သော10နှစ်2006ခုနှစ်ခန့်ကရွှေရင်ကျော်ဆရာကြီးဦးတိုးလာကရေရင်းကောင်းရွာကိုပယောဂကုသရန်ပင့်လာကြောင်းထိုရွာရှိရွာဦးကျောင်းမှာကုဝဲပြင်ဆင်မိကုသတယ်ကုသရာမှာအစွဲဟာခေါင်းမာတာကြောင့်အသာတကြီးပြောဆိုလို့မရပဲအပြင်းတန်ဆုံးမှကုသခဲ့ရတယ်။ဦးတိုးလာမှအသာတကြီးပြောဆိုနေစမှာကျောင်းတိုင်ဆရာတော်မှစွန်စားပင့်ထားလို့မရှိပဲဆွေရင်ခေါင်းမာလို့အပြင်းတန်ဆုံးမှနေခိုင်မှာပြန်လည်ရောက်ရှိလာလေရ။တကားတို့ရာတကားတို့ရွှေရင်ကျော်ဆရာတွေကပျောကားကုတာတတော်ဝါကိုကုညီတယ်ဆိုတာတော့ကျုံလက်ခံတယ်။ဒါပေမဲ့မေတ္တာလေးနဲ့ပြောလို့မရဘူးလား။ဖယားကမေတ္တာပေးဖို့ပဲဟောတာလေ။ဓာန်ပေးရိုက်နေတာတွေဖျားစင်ရှင်နဲ့ကျုပ်ရှင်မှလုံနေတာမြင်ရတော့ဖယားဟုတ်နဲ့စန့်ကျင်မနေဘူးလားတကားတို့။ကျောင်းတိုင်ဆရာတော်ဥဒ္ဓမလင်္ကာရကမိတော်မူခြင်းဖြစ်တယ်။တချို့မိစ္ဆာတွေကမေတ္တာပို့လို့မရဘူးဖေ။သူတို့ကိုမေတ္တာပို့ရင်ပို့တဲ့မေတ္တာကိုပဲယူချင်တာ။လှူထားတာကိုတော့မဖြေပေးဘူးဖေ။တပည့်တော်တို့ကုထုံးကအာခံသူမိစ္ဆာကိုချုပ်ထားရတာ။ရံမလို့တဲ့အချို့ဆွေးရင်အတွက်ကချုပ်စရာမလိုပါဘူးဖေ။မေတ္တာပေးလိုက်ရံလို့တဲ့တချို့မိစ္ဆာကချုပ်ထားရကပြေပြီးတော့လက်ကမောင်းထခတ်တော့တာပဲဖေ။ခက်တဲ့တကားတို့ရင်ကျုပ်ကတော့မေတ္တာတမားမို့တော်ဝါအလုံးကိုမြစ်တာပဲပို့ပြီးတော့ကုစီချင်တာတကောက်ကိုကြည့်ရတာဒေါသတွေပြည်နေရပဲတကယ်တော့လူတွေဟာဖျားတရားမြဲပြီးသီလတမာရီနဲ့သာပြည့်စုံနေရင်ဘလို့ပယောဂါတွေဖြစ်ကြမှာလဲတပည့်တော်အရှင်ဖျားကိုအခုလောလောဆယ်မှာပြန်ပြီးရှောက်တင်စရာမရှိပါဖျားတပည့်တော်ခီးဆက်စရာရှိနေလို့ခွင့်ပြုပါဖျားလို့ဆိုကဆရာကြီးဦးတိုးလာကဆရာတော်အားဝတ်ဖြည့်ပြီးပြန်လဲထွက်ခွာလာတယ်စိတ်ထဲမှာတော့ဆရာတော်လည်းဖြစ်နေတာကတကြောင်မိမိတို့ပယောဂါကုသသူများအကြောင်းမိစ္ဆာများရဲ့ပြည့်ရည်များကောင်းမပုံများကိုလက်တွေ့ရှင်းပြပြီးတော့မရတာကတချောင်းတို့ကြောင့်တုံနူးနူးနဲ့သာရှိနေပါတော့တယ်။ဒီလိုနဲ့ဆရာကြီးဦးတိုးလာကအဲဒီကိစ္စတွေကိုမင်းမပြောင်ပြောင်ရှိသွားတာကနှစ်ကာလ10နှစ်ပင်ကြာခဲ့ပြီ။တရက်မှဦးတိုးလာထံကိုဆရာကြီးခမရေရင်းကုန်းရွာမှာရဟန်းတကာကြီးဦးတာပြောရောက်ရှိလာတယ်။ဟာဦးတာပြောလားလေဗျာမတွေ့တာကြပေါ့နေကောင်းကြလား။ကျုပ်ကတော့နေကောင်းပါရဲ့ဗျာ။နေမကောင်းတာကကျောင်းတိုင်ဆရာတော်ကြီးဗျာဘလို့ဖြစ်တာလဲဗျာ။စီအောင်စီကမသွားဘူးလား။သွားပါရဲ့ဗျာ။ဒီလိုဗျဆရာတော်ကြီးကကျမ်းမာရေးချူရင်းလာတယ်။ဒါဟုတ်ဆရာတော်ကဝီနီလေးစားတော့ဆရာတော်ကြီးကမမိတ်ဘူး။ဆရာတော်ကဝီနီအပြင်သီလတမာတိနဲ့လည်းအတော်ပြည့်စုံလား။တကားဆရာတော်တရားထိုင်နေတာကျမ်းနဲ့တတောင်းလောက်လွတ်နေတာပတ်ချာလေးကအယောင်တွေလည်းထွက်နေတာကျုပ်ကိုယ်တိုင်မြင်တယ်။အေးအေးလာရင်ကိစ္စဆက်ပြောမယ်ဗျ။ဆရာတော်ကမကျမ်းမာတာကိုမမိတ်တော့ကျုပ်တို့ကအလိုက်တတိစေယုံစည်းကံပြတာပဲဗျ။ဘာယောဂါမှရှာမတွေ့ဘူး။တကူလုံးလေးကံကြိုက်ခဲနေတာ။ခနာကူကမတည့်ကျင်အောင်လီးလံနေတော့တာအရာမန္တလေးစေယုံကယောဂါရှာမတွေ့ဘူးပြုတ်ဆက်ပောင်ကိုသာပြောရင်ဆရာတော်ဘာဖြစ်တယ်လဲဆိုတာအတိအကျမိမဖះလို့ရှောက်တော့မှသူ့ကိုရွာတဲ့ကကဝေမနှစ်ယောက်ကအသေးသက်နေတယ်လို့မိန်တော့တယ်ဟင်ဘလို့လို့ဖြစ်နိုင်မလဲဗျဆရာတော်လူပုံကမျိုးဆရာတော်ကတမထအားကောင်းနေဆိုတာခမည်းတော်ပြောပြီးပြီလေဆရာတော်ကအတိုင်းသားမြင်နေရတယ်ဗျဆရာတော်ပယောဂါဖြစ်နေတာတကယ်ကြီးဗျတူတူတိတ်တိတ်ဗျအဲ့ဒါကျုပ်ဆရာဦးတိုးလာကိုလာပင့်နာပဲကျုပ်တပည့်တွေရောခေါ်လာခဲ့ရမလားဆရာကြီးသဘောပါတို့တို့လည်းပညာရအောင်ကျုပ်လည်းကုတလို့ပယောဂကုရတာရက်ဆက်နေလို့အသက်နာနေရဲ့ဗျဒါကြောင့်ပါခေါ်ခဲ့ပါဗျကျုပ်တို့ဘက်ကအကုန်ကြည့်ပြွန်ရစီပါမယ်အခုတော့ကျုပ်ရွာကတခြားကိစ္စတွေရှိလို့သွားလိုက်အောင်မယ်ဆရာတိုးတို့ရေရင်းကုန်းကိုကြွနေကြပါတပတ်ကမနဲ့အစောလာခဲ့မယ်ဗျဒီလိုနဲ့ဆရာကြီးဦးတိုးလာတပည့်များဖြစ်တဲ့မောင်သိန်းနိုင်နဲ့မောင်စိန်ထွန်းတို့ကရေရင်းကုန်းရွာကိုရောက်ရှိလာခဲ့ကြတယ်။ရွာဦးကျောင်းမုတ်ထိပ်မှာကပ္ပိယကြီးဦးအေးသာကထွက်ပြီးကြိုဆိုကြတယ်။ထို့စဉ်ဦးအေးသာကရုတ်တရက်အကောင်တကောင်ကိုက်ခံရတယ်လို့လက်ကိုပုတ်တန်နေပါတယ်။ဘာဖြစ်တာလဲဗျ။ဗတုံးပြကျုပ်သူပြန်လာတာကိုမြင်လိုက်တယ်။ကိုက်ပြီးတော့ပျောက်သွားတာ။နားလိုက်တာဗျလုပ်ပါအောင်ကင်ပြစားမအောင်။ဆိုပြီးတော့အကိုက်ခံရတဲ့သူ့လက်ပြားကြည့်လေတော့အနီးအောင်ဖူမြထင်ရှားစွာပေါ်လာတယ်။ဆရာကြီးဦးတိုးလာကဦးအေးသာရဲ့လက်ပြားအားသူ့ရဲ့လက်ပြားတက်ချလေတော့အနီရောင်ဖို့တွေကအံ့ဩလာစွာပျောက်ကင်းသွားတယ်။တကယ်တော့မိစ္ဆာဟာကြမ်းတမ်းလာစွာခီးဥကြူပြုတ်လေပြီ။ထို့နောက်သူတို့ဟာကြောင်းပေါ်တက်ခဲ့ကြတယ်။ဆရာတော်ဦးဓမ္မလင်္ကာရကချိန်ဆက်ရကတင်ထက်မှလျောင်းလျက်ရှိပါတော့တယ်။ထို့နောက်ဦးတိုးလာကကုပွဲပြင်ဆင်ပြီးဆရာတော်ကိုဆက်စေးတယ်။ဆက်စေးတော့ဆရာတော်ရဲ့လက်ဖြားမှသာမိစ္ဆာဆက်ကိုချုပ်မိတယ်။တခြားအနံ့စွဲခြေစင်းကန်နီများဖြင့်မမိပါဘူး။ဒီကုလုံးလည်းမပူပါဘူး။ဆရာတော်ဖျားအခုတော့ပယောဂသဘောကလက်ဖြားလေးတယ်မယ်။ချုံမိနေပါရဲ့ဖေ။တကာကြီးရေကဝေမနှစ်ယောက်ကကျောင်းခေါင်ပေါ်တက်လိုက်ဆင်းလိုက်တဲ့နေရာပြတကောက်ကြည့်ပြီးဟာတိုက်ရင်းနေကြတယ်။ခုရမှာထောက်ကူဖြစ်စေမလားလို့ကျုံမြင်တာကိုပြောတာနော်။ဒီလိုဆရာတော်ကမိတာကြောင့်
อุดรลากาสามัญปลุกไปจ้องขังกูไปยาเอเอตะกาจีตุรุเปียวจ่าลาวิถั่วปีตัวไปทุเรศจ้องไปน่าสิเอ็งเดย์มาหนัวระกังกาแต่ชูชูเนี่ยด้วยเกียร์ลูกกูไล่หลังขวิดเอเกะอาตเบนเนี่ยเอาเองหนัวกูก็เว่ยเว่ยปุ่นเนี่ยวิเทนเอกว่าตัวเทิงไรจ้าเขาเดตะกาจีตุรุหนัวสิวยาวตัวไปอามามากวีมากูตานี่เสียอาอายองเปียงเจน่าพิจเดสักกูยี่เปียงตัวเจนพิจเดเอเชนพยาเอเชนพยาเอวิดนาลิไม่มาพยา เจ้าคุณเอาไปกูรีลีหลานลาเรียบจ้าตัวท้ายตลอดเว้ยขณะกูมาเตะเจนแต่ยาอามาเท่าเช่นตลอดเรียบเช่นลาเรย์ใส่กาตีเจนลาเรียบจ้าเจ้าเลยเจ้าตมารีเนี่ยพับเช็ดด่าเลยสุราจีรอมีโนราเว้ยจวารีกาไม่มาเนี่ยเจ้าจ้างงูส่งลาลาปูนี่เลยไม่มาเลยตัวลาปูเลยส่งเนี่ยส่งให้หน่วยกาแต่เกี่ยวกับเป็นหน่วยลาเว้ยเจ้ากูอธิตจ้ามาบ้างมีเลยมีเนี่ยจ้าเลยจ้าเลยบ้างเจ้ามาไปยาอเมนชีบ้างไปยาเจ้าดอตัวเทเรอเป็นมีลูกเช็
ทับไปเมื่อวิธนาการปูสู่ลาลาเวอาเชนพยาทับไปรอเช้าเต็มพยาเสพพยาอามาไปขึ้นรถบัสพยาเช้าบัสกาดูอาเชนพยากาตีลาตมาดีเนปิ้งตัวพยาพาพี่ลูกไปโยกับพี่เจลูชูซาดอมูบาตเลพยาเจ้าเลสากาอัตโลเวทเชงเกล่าพยาเดียมีบีตีลาตมาดีเนปิ้งตัวเองไปโยกับมาพี่นายมูลูอาซาเชงเกล่าเจ้ามาตัวเร่ทุเรศมองตีนายเนมองเส้นทุนูเปียยาวลาลาจ้าอุตุลามะ พาดูเลยเหี้ยสิอาจีนัวกาเว็บบุคคลนี้อะไรกันเนี่ยจะนอรู้กูจะมูเร่ควารีเย่นารีโม่เดียบะยังลงหนุ่ยกาเลเชนี่อะเว้ยไปรู้ลูกเขยร้องกว่าจะนอรู้โชคดีหรอไงยังมีเสบมาหน้ากันยิงตัวรับยะอืมเอรังอารู้อายุเปล่าหน้าไปกว่าแต่เนี่ยมีอะไรกันเว้ยเจ้าเย่ชีกูโชคเสียจ่อเลยมั้งกับผู้แล้วมารองอพยาลีไปชงมีอะไปรู้เสบไปรู้กูจำเลยตะการดูอาจารย์นอปีบาปยะจะไปรู้จะมาเอาไหมปยะอืมจะมาเอา โชโลมีเนาะตะการตัวมิจฉาเนี่ยไปกูเนาะโชคดายใจตาหน้าตาเจ้ากรรมมิจฉาโมเอ๊ะทวีโรเอ๊ะขัดเจ็บีแต่แกสวยจริงเลยที่ลูกเสียเรามาไม่น่าจะสวยหาวันตาในวีโรไหมโชคดาโชคดาแทนบีราเลยมันเลวอย่าบุลูเสียเราก็ไม่หนีเลยไปรู้เลยตะการตัวไปโยกกูร่าตะแทนเช่นนี้เนาะโชคดาโชคดายใจตาหน้าตาแทนบีราวาดนาวปานตัวดาไปละทวีโรไปโยกกูร่าจังไม่ยัยเบาไปยะแต่ช่วยสวยเตะเขามาลงเหี้ย อาการลงเหี้ยเราเตียนเราอย่าบาดเลยพะยะถ้าเป็นแม่เชื่อพะยะอเมชิตาโร่ถ้าเป็นเราเชื่อพะยะไม่ชิตาโร่อุตุลากาเช่นเช่นเหี้ยที่เนี่ยมาเกวียนไปเนี่ยไปมิวโรเชียร์ยูโรเชียร์มีอาชีพน้องสิการลูกเงินเสียฮอริเซียร์เราอาพิวซาทาร์เอสวยยิ้มยากาพิวโรทาร์เอแต่ชาวพิโยกาพี่เนี่ยตัวงาสียาวปูเซนตาสีไหนตัวไม่ใช่เสียที่เจ้ามังอาเศร้าหนีเลยไม่นัวตาตาหน้าเหมือนเดิมจะเด็ดดีเซียร์เราคุณยิ่งเศร้าเศร้ายามไม่ตาวไม่ใช่
lo a mei bian lai de. A chen ga ma na go nai kan phit de. Sia ji u du la ga mei mei a twi the ma bor de a chan ne pyo so a mei pe ye be me. De lo lo yin sha nai ma la te cha ma pyo ye de u. Da chang ta da na ne sai ne kai sa le phit lo. Ta da na sao na min ji mya go tai de bi. So yin du lu na go yauk la bo ye a nan sha pyan ma de. Ai nao phyao nai ma pat be mi thon yan. A thu tan bian sa ma ji o yin swe de. Da ga du phya a ku da ga ye ni ya sa ma lo kho de mho la.တင်မပါဗျာကျုပ်ရဲ့အမြင်အာရုံတည်းမှာတကအဲ့ဒီစမရွက်ကိုဖျောင်းတိုင်မှာပတ်ပြီးမိထွန်းလိုက်မယ်ထွန်းရင်ဟိုကဝေမရီထွန်းထွန်းလို့အောင်ခံရလိမ့်မယ်လို့မြင်နေရတကအဲ့ဒါလို့ဖြစ်အောင်လုပ်တဲ့စမဆိုရင်မလုပ်ပါနဲ့လို့ကျုပ်ပြောချင်တယ်တံပြန်စမဆွဲနေတဲ့ဥတုလာကတေတကိုပင့်တက်ကိုရှိုက်လျက်တပည့်တော်လူရမေရဆက်ဆွဲပြရစေဖျာဒီစမကိုရှင်ဖျားခွင့်မပြုရင်တော့မတော်ဘူးလို့တပည့်တော်ဂတိပေးပါတယ်ဖျာအေးအေးဒါတို့ဒါတို့ဒါတို့စရာဥတုလကပထမကဆွေရင်အားကိုတိလက်ရောက်ထံပေးခြင်းကိုဆရာတော်ကတားမြင်ခဲ့လို့ထံမပေးပါဘူးလို့ဂတိပေးရရပြီးအခုသွဲဝိုက်ဆုံးမရန်စမဆွေတဲ့အခါမှာလေဆွေရင်များကိုထိခိုက်မအောင်ဆရာတော်ကကြိုသိနေပြီးတားမြင်နေပြန်တယ်။ပင်တက်ကိုချိန်ချင်းရှိုင်ရင်ဘာဆက်လုပ်ရမလဲမသိဖြစ်နေတယ်။ဟဲ့ဆရာတော်အားဆွေရင်ကမနှောတိုက်တိုက်တိုင်းပြက်စီလို့တီတူအမိတ်ပေးလိုက်တယ်။တကကြီးကပင်တက်တွေရှိုက်လာကြည်လား။ဘာလဲ။ဖျောင်းနိုင်စမမထွန်းရဘူးဆိုလို့အကြက်ရိုက်နေရလားဗျ။ဒီတံပြန်ဖျောင်းနိုင်စမကအသာတကြီးအေးစစ်စစ်ပြောလို့ရတဲ့ဆွေရင်တွေအတွက်ထွန်းလဲသူတို့ကိုမထိပါဘူးဖေ။သူတို့ရဲ့စိတ်သက်တွေအရာကောက်ကျစ်ရုံမှဆင်းလဲမှုအပေါ်နောင်တမရရင်သာထိစေဆုံးမစေတာပါဖေ။ကျုပ်လဲသူတို့ကိုမေတ္တာပို့နေရပဲတကရဲ့အရှင်ဖေမေတ္တာပို့တော့သူတို့မလုံတော့ပါဘူးလို့ဂတိပေးသလားဖေ။အိုးရှိတော်ရှိနေပါသေးတယ်ဗါရဲဖုန်ကြီးအသာစေကျူးတန်တယ်လို့တောင်ပြောသေးတယ်
ဒါဆိုအရှင်ဘုရားလိုဇန်တမဘက်ကောင်းသူကပို့ပြီးတဲ့မြစ်တာနဲ့မတန်တဲ့သူတွေများလားနော်တန်တာမတန်တာသူတို့အပိုင်းလေကျုပ်လောက်ကရန်သူမိတ်ဆွေမခွဲကြပဲမြစ်တာပို့ဖို့ပဲတပည့်တော်နားမလည်လို့မေးလျှောက်ပြရစေဘုရားလျှောက်ပါလျှောက်ပါအရှင်ဘုရားလိုသီလတမာရီနဲ့ပြည့်စုံသူတွေဘာကြောင့်ပယောဂဖြစ်ကြရလဲဘုရားကျုပ်အမြင်တွေကိုပြောပြမယ်တကားတူတင်ပါဘုရားကျုပ်တမာရီနဲ့ကြည့်လိုက်တော့အတိတ်ဘဝတစ်ခုကကျုပ်ကသူတို့ကိုရုံညံ့တဲ့အောင်လန်းပညာနဲ့တပတ်သက်အနိုင်ယူနှိပ်စက်ခဲ့ဘူးတဲ့အဲဘာသာရေးအသည့်တွေရလူအများလက်ခံထားတာကသီလတမာရီပြည့်စုံနေရင်ပရိတ်ပဋ္ဌာန်းရွတ်ဖတ်ရင်ရန်လိုသူတွေရဲ့ဘေးအန္တရာယ်ကနေလွတ်ကဲနေလို့သိမှာပေါ့တကားတူတင်ပါဗျာတပည့်တော်လည်းအဲ့တလိုယူဆထားပါတယ်ဗျာအဲ့ဒါမှမောင်းဗျာဒါပေမဲ့တရဝတိုင်းအတွက်မှမှန်မှုတကားတူစက်ပါအောင်ဗျာဝိဆိုရာဖျားရှင်တော်မှာပြည့်လို့မလွတ်ဘူးတကားပရိနိဗ္ဗာန်ပြုကနေဝမ်းတော်လာရတယ်မလားတင်ပါဗျာတကူရဖျားပြီးရင်ဧတကတ်ရတဲ့အရှင်မဟာမောဂလံကိုရောယဟန္တာကြီးပရိနိဗ္ဗာန်ပြုချိန်တန်တော့ဘာဖြစ်လို့ခိုးသား900ရိုင်းနဲ့တောင်ခံခဲ့ရလဲတကားတူဒါလဲအတိတ်ကဝိကျွေးကြောင့်ဖြစ်မှာပါဗျာကျုံမှာအဲ့တလိုအတိတ်ကဝိကျွေးရှိခဲ့တဲ့တကားတူဒါကြောင့်ကျုံရဲ့သီလသမာဓိကဝေမတွေပြုစားတာကိုမတားနိုင်တော့တာဒီနေရာမှာတခြားကဝေတွေဆိုရင်ကျုံတားနိုင်မှာပေါ့သူတို့နှစ်ယောက်ရဲ့ဝိကျွေးကိုကျုံဆက်ရမယ်ချိန်လေတင်ပါဗျာတပည့်တော်ရှင်းလင်းသွားပါပြီဗျာတပည့်တော်ထပ်ပြီးရှောက်တင်ပြရစီဗျာတပည့်တော်တို့အထက်လန်းပညာတရဝါကိုနိုင်တဲ့ကလူအမြင့်နှိမ့်ဆက်နေရမဟုတ်ပါဘူးဗျာမေတ္တာနဲ့တန်သူကိုမေတ္တာပေးကုလိုက်ရင်ပျောက်ကင်းသွားလည်းရှိပါရယ်ဗျာဝကြွေးရှိသူဆိုရင်တော့ကုရခတ်တတ်ပါရယ်ဗျာတကယ်လို့ဆွေရင်ကောင်းပါလို့လိုအပ်ခဲ့လို့ဆုံးမတန်ပေးရမယ်ဆိုရင်လည်းဘုံတီးစိတ်နဲ့တန်ပေးခြင်းမဟုတ်ရပါဗျာဘလို့စိတ်မျိုးနဲ့ဆုံးမတယ်တကားဖျားရှင်တို့မြတ်မို့တောင်ကိုကြွချီတော့နန်တော်ပဏ္ဏဒနဂါမင်းကတောင်ကိုရပ်ပတ်လမ်းပိတ်ထားတော့အရှင်မဟာမောဂလံကိုရောမြတ်ကြီးကသူ့ထက်ကြီးတဲ့နဂါဖြစ်ဖန်ဆင်ပြီးနန္ဒောပဏ္ဏတနဂါမင်းကိုရှစ်ပတ်တော်မူခဲ့ပါရယ်။မရစ်ပတ်မီဖျားရှင်နဲ့တကွယဟန်တော်ကိုရောကြီးတွေကမြတ်တာနဲ့မပြောဘဲနှီးမမထင်ပါဘူးဖျား။ဘယ်နေလိမ့်မလဲ။ဆက်ပါအောင်တကား။အေးစစ်စစ်မြတ်တာပို့လို့မရတဲ့သူမို့ရှစ်ပတ်ဆုံးမတော်မူခဲ့တာဖြစ်ပါလိမ့်မယ်ဖျား။အဲ့လိုရှစ်ပတ်တော်နဂါမင်းဘက်ကကြည့်ရင်မနာကျင်ရဘူးလားဖျား။ထိုက်သည့်အားလျော်စွာနာကျင်မှာပဲပေါ့။ကျွန်တော်တို့အထက်လန်းပညာမှာလည်းဒီလိုပဲမှတ်ယူတော်မူပါရဲ့ဖရာစွဲရင်းကိုမုံတီးခြင်းမဟုတ်ပါပဲမန်တက်နေသူကိုချိုးနိုင်ဖို့ဆိုတာမြတ်တာနဲ့မရရင်သူ့ကိုနာကျင်အောင်လုပ်ရတတ်ပါရဲ့ဖရာယဟန်တော်ကိုရောမြတ်ကြီးတော်ညှက်ခဲ့သေးရလေဇေယရောဥဒမလင်္ကာရကခိတ္တစဉ်းစားလိုက်ပြီးနောက်အင်းလေသူတို့တိတ်ခေါင်းမှလုံးနေရင်တော့လူအပ်တယ်လို့တကားတူးဆုံးမှာပါလေတိတ်အပြင်းထန်ကြီးတော့မလုပ်ပါနဲ့ကြောင်ရုပ်ပြကြွက်ချောက်လို့ရရင်လည်းချောက်ပေါ့သူတို့ကြုတ်ကိုလုတ်တယ်လို့အသေးတတ်တာမျိုးတော့မလုပ်ရအောင်တကတုကဖုံးကြီးကိုတရားဟောနိုင်တာပဲဝမ်းသာလှပါရယ်ဖေယားတရားဟောတယ်လို့မထင်ပါနဲ့ဖေယားတပည့်တော်လည်းအရှင်ဖေယားကိုပါရမီဖြည့်ချင်လို့ပါဖေယားကောင်းပါပြီတကတုတင့်တော်သလိုသာလှုပ်ပါအလွန်ကျော်မဖြစ်ပါစေနဲ့တင်ပါဖေယားဒါနဲ့တကတုတို့ရွှေရင်ကျော်ပညာကသစ္စာနဲ့အခြေတည်တယ်လို့ဆိုတယ်မလားတင်ပါဖေယားကျုပ်ကိုပြောပြပါလားအမေသားတိလျက်နဲ့မစားရအယက်သေးစားဘီယာတူယာမူရစီတိလျက်နဲ့စေးဖြစ်ကလွဲလို့မမီဝဲရကမ္မပိုင်လင်းရှိမရမရရှိလင်းကာယကံမြောက်မပြတ်မရပယောဂမရှိပဲရှိရလို့လိမ်မကူရအဲ့ဒီသစ္စာလေးချက်ခံယူပြီးစေပေါပညာယူရတာပါဖရာအဲ့ဒါဆိုရင်တတလုံးသစ္စာထင်းရင်ပယောဂအတိုက်ခိုင်လုံချုံသွားရောလားတကသစ္စာမပြတ်ပေမဲ့မလုံချုံခြင်းအကြောင်းတရားများလည်းရှိပါရဲ့ဖရာပြောပါအောင်တကထိုစဉ်ကျောင်းပေါ်ကိုအမျိုးသမီးတဦးစွန့်ကြိုက်တကြိုက်ဆွဲလျက်တက်လာတယ်အောင်မလီဆရာတော်ဖရာတပည့်တော်ကတည်းစုံလေးမှဖုံးတော်မူနိုင်သေးရဲ့လားလို့ဆရာကြီးဥတုလကစကားပြောမှုမမှန်နဲ့ထိုအမျိုးသမီးကိုခဲခတ်ကြည့်တယ်။ထိုအမျိုးသမီးကလည်းဥတုလအားမဲ့တယ်လို့ရွှဲတယ်လို့စောင်းမြောင်းနေတယ်။ကဲနှမမောနေတော့မယ်။ဒီလေးတောက်လိုက်ပါအောင်အမောပြေ။ဆိုကဥတုလကထိုအမျိုးသမီးကိုရေစင်တိုက်တယ်။ဥတုလစိတ်မှာထိုအမျိုးသမီးမှာကြိုတင်ဝင်ရောက်ပုကတ်နေသူရှိလိမ့်မယ်လို့တွက်ဆထားပြီးဖြစ်ပါတယ်။ရှီကလည်းပူလိုက်တာ။ကဲရှီကပူပေမဲ့ခေါင်းထဲမှာနောက်ကြည့်ကြည့်ဖြစ်နေတာရှိခဲ့ရင်လည်းပြီးသွားပါလိမ့်မယ်။ဟုတ်တယ်ရှင့်။ကျမအမြဲတမ်းလိုလိုခေါင်းမူနေတတာအခုတော့ရေချိုးလိုက်တယ်လို့ခေါင်းထဲပေါက်သွားတယ်လို့ပဲကဲငါနှမကျုပ်ကပယောဂကုရယ်ဆရာပါအခုရောက်တုံးရောက်ခိုင်ငါနှမကိုပယောဂရှိမရှိကျုပ်စစ်ပေးပြရစေဆရာတော်မရှိမိလို့ကဲမအေးကြီးရစ်ခံလိုက်ပါအသက်ခန္ဓာနဲ့တကွာအရာအလုံးကိုဒီဆရာကိုအပ်လိုက်ွက်ဆရာတော်မတိုက်တွန်းလို့မအေးကြီးဆိုတဲ့အမျိုးသမီးလေသူ့အသက်ခန္ဓာကိုအပ်တယ်ဆရာကြီးဥတုလကမသွင်းခင်ကတည်းကဝင်ပူးကျင်နေတဲ့မအေးကြီးအားခြေစင်းစစ်ဆေးခြင်းမပြုတော့ပဲဘုရားရှင်ရှိမှလက်အုပ်ချီစီပြီးစွဲရင်းကိုမောင်းသွင်းလိုက်တော့တယ်မအေးကြီးလည်းချက်ချင်းဆိုသလိုရိမ့်ထိုးလာပြီးနောက်
แล้วเอาจีก็เผาไปด่ากูเท่าเลยถึงงามยังเงาเยียร์ซ่าซ่าจีบีเนี่ยก็บ้ามูลูร้องเฮ่สู้กันไม่อีจีก็อายุจูบเจ็บเลยจ้าตัวเลยเสียรมาแต่ก็เว็บบูเลตัวเปลี่ยนทัศน์ตัวเลยแต่ก็โอ้จังข้ามูบมาเนี่ยสู้ราจังอุดรลายตัวเป็นเนี่ยมาสามแม่งกูจูกะจังสังอาเปียร์เลยทุนเอาจังเจนเปลี่ยนข้ามูบมาเจนสามแม่งกูเปียร์เลยเสียจีอุดรลามาเฮ่ชีสาส่งนี่แต่ดีไม่ใช่ลูกพี่ละ นี่นู้ตัดดิฉันเปียมาเปียเนี่ยเว้นบุเลยเฮ้อสักบลูสิยาอารู้กับเปียร์หมอบุเนี่ยนู้กูก็ยิ้มใส่ลูกอากูเว้นอากูทัวร์ลูกเปียดาไม่เอจีเอาน้องมาทัวร์ลาเลยอุดรลามะเฮ้อริสักกูที่ที่ไม่มีเช่าท่าหัวรังเย่มีกว่าโซบิโรเจนเซนก็เทมาเชโกลันเนสโซบิเป็นไรเดไม่เอจีเลยต้นทวีเสียจะมาเอจีบะเฮ้อริเอจีบะลูกเปียร์สับบะเช่าท่าซะเสียจะมาเอจีสับบะเชนจะมาเจ้าเดียเปียโนเมสู้กับท่าเปียเลยเฮ้ สัญญาปัญญาในยาส่วนใหญ่แต่กูตาบลิสิเช่าท่าเต่าท่าซะโซไลเลียไม่เอจิกาปีนี้มาสักเนตันตัวเลยเฮ้ขณะนี้สติเอกงส่วนใหญ่แต่ก็กูอุดเต็มเต็มแล้วกันเนี่ยพี่ใหญ่ชูซะดูเท่านี้ยังชูท่าโซไลยาไม่เอจิกาจะบอกกูดูเท่าพี่จ้าตัวเลยแต่แกรู้ไม่เอจิพี่ส่วนใหญ่ก็หันสังเปียวสูเฉยไหมแต่ก็อะไรลงมาเจอเนี่ยลีมีตาเย็นปูบาแต่ก็กูรู้เลยขณะที่แกนอนมือว่าพี่ยาแต่ไม่รู้สักสาจะยังเช่ายาไหม ดาวินชินีหรือเปล่าพี่ยาที่จะการนี่หรอเลยอาจารย์อาปานีบาบิโอเฮ้จูไปมีจูโตโตเนี่ยเล็บยันจูตกท่าซะอากูนี่สักอารมณ์เจ๊เสียสักบลูกสสว่างาดูนักการเล่นมาประตูนี่ไหลมันมันตีลูกง่ายแค่ไหนยาละงานละกูรอเนี่ยโชคลุชามละเฮ้สู้กันไม่เอจิกาข้ากูเท่าเดออ้าวมะนี่งาป้ามึงงากาโชคไม่ยากชามาตรงกว่าชีสาสมัยเฮ้งาไม่มียาไปมาท่านไหนเสียเท่าทายดูเอาการยูตะจีโก้แต่เลยตรงเนี่ยเล็กสั้นกว่า ขณะนี้สังกงสวยเต็มท่าเฮ้กลับมาเนี่ยมันหนาวละนายเองอาคุโรชินีบ้ามละเหงาตรงเย่เฮ้กลับมานานี่เลี้ยนในชีเรพะอายุเปล่าในหนาวเนี่ยเงาลาลินี่ที่เดสัญญาอาเปกุสวยเลยสั้นไม่เอจิกาดูเท่าเลียกาอุตุลาเปกุเล่ลาเร่ยังล้มยากาอจิสุสุพิวทำเจ้เฮ้จูไปสวยเห็นแต่พงจีเซ่มาเปียนายในกระดาจูนั่นแม้วันจูเนตุลกุอัตตาเรนนิวเนียสวยจีไรสั้นตุยทวนทับเซ่ ตัวทวดเดนียาโกแชมเปอร์ซาติสันไม่เอจีเลตัวก้าข้านาโกเลบยันจูโตคันดาโตเลนากูไม่ยาวเตียวทำให้แม่ข้าเท่านี้มาและก้าแฮนเชปเจตัวเลยแต่แกรู้เสียจีอุดูลายไม่อ่านนะบัตเทลูเลบยันจูอัตโตมาขยันตีเจนโลจูใส่มาไหมส่วนยามกาแมนเดนทายตัวละก้าวกายาเตียเอสันเชนตัวละก้าวสมาราโกขันในชีจาร์เฮ้นั่นแม่ตัวกระดาจูนั่นจูเน่และก้าวินนั่นแพ้แต่แพ้จะจูชีกว่า อัตราเรนเนวันยองชีข้านักกูปองสวยสองสองสวยเฮ้อากูสามยาพิจารณาสิอุตุลายตะเป็นเนียกะสามแมงกูไม่ยาไรเปิดเดดิโลสตีจูเน่โตสวยไล่เดกะตุยทวดเดนียาและกูแชมเป้ซาเต้ลูเลียบิโลเนียนายว่าแกจะมาส่วนงานเล็บยันอัตโตขยันเลยอามันเยโรไม่จีเลกะตุยมาทวบาวิอากังปกติข้านักกูเปียบิอัตโตขยันรักกูมีบาลีเฮ้สยามกัง อาดูเท่าทารางยาวในวิงาไทยน้อไหมเฮ้กลับมาไทยในสิยาหาตะการจีไทยกุ้งไปไหนปะแกเสียรักคุ้งไปลงงานนิ่งกูไทยกุ้งไปไหมงานนิ่งกูอีซีซีไปเปล่าไหมนิโนเสียรักกูบาลุเล่าด่าเลยบาลุเล่าด่าเลยเปล่าซะเอามาเลยพี่พี่มีบ่ายงาพี่ยามาละพี่อามาได้พี่ซะอืมอามาได้พี่ไม่สวยเนาะสวยเนาะสวยเนาะเฮ้กลับมาลานิ่งมันนี่เนี่ยยามีอันนี้อามาโกพี่ซะใจลุบ้ากว่านี่อะไรเหรอ งาพงจีกูใจรู้บ้าสูแต่กามาบูตาวาดามาเปียวบ้านเนี่ยแต่กามารู้ประตูรีเลสระเจ้าตีบ้านเลยเจ้าวินีเทนิลูนั่นไม่มาเปียวพี่อะไรแต่กามารู้เจ้ากูตะพูดเล่าจาระเจ้าตีบ้านเลยแต่แกรู้เจ้ากูจุ้ยปียามาโมแต่กามารู้ตั้งไม่สนเลยเจ้าก็เฮ้กามาบ้าจี้อะไรเฮ้ดอใช่ไรตาพงจีสกาเปียวรักกูปียามาเปียวยาไปเพียเปียวรักแต่แกรู้อุดรลากาเสียรู้เปียวสกากูเพียเปียวจีหาเจ้าสิเลยเสียรู้ภาษาเปียวมาเลยกูขันมันตีนีบ้านเลย ทุกสกัดตาอภิเษกเสียรมาพิจารณาปีบากาอุดรละบลูมามาตั้งไหนหนอไงยังน้ำมาปูงากงาตีเลยอภิเษกเสียรอรีตีเลยด้วยไหมแกนิ่งงาอีเซซีเวียวไหมนิ่งนั่งลงนี่อารมณ์ตัวเองก็อากูตัวอารมณ์ละกูตัวอารมณ์ละฮะทำยังกะลิ่วมีน้องตีเลยนิ่งอาเสียพี่บีมาตีอุลังงาตรงเย่เออากูตัวมันตีเลียนเนี่ยสะดุดลงนี่ไม่สวยเงยเจ้ามันจับปูละลาบีรอตยาลาห้องมันนี่สันเอง ที่แม่เนี่ยดีละกะลีตาสายใหญ่จะจูดจะเจ
ลูกจีตาหน้าจูพงจีตาสายงาจูตีลาตมารีสิเรพงจีส่วนเซจูเฮเซจูอะไรกางารู้อะคุณเลชี่สิเนี่ยเป็นยังไงน้าดูเนี่ยส่วนโอ้พี่อมนี่เนี่ยแต่งยูแต่สายอย่างไหมเอ้อะคุณเนี่ยสาลูยาดีเอล่ะเนี่ยสาลูล่ะเนี่ยบารีเป็นยังสาลูล่ะกูบอกตาโกเทนจีมนี่เนี่ยเอ้บ้าบ้าไปพี่เพี้ยนเนี่ยโนสาลูมายาโรยปีรับไปมาล่ะลูกจีสามาลูกจีสามาเนี่ยเป็นยังไงสามาล่ะงารู้ไปเส้นตั้มล่ะสุระ เอออากูตัวมันตีเลียนเนี่ยสะดุ้งลงในเมื่อสุ่ยไงยังจำมันจับกูล่ะฮะลาบิตยาลาห้องมันในสันเอ๋ที่มันนี่ตีล่ะก็เลยตาสายใหญ่ตะจูตะเจลูจีตางาจูพงจีตาสายใหญ่เซจูเฮเซจูอะไรกางารู้อากูเลชี่ชี่นี่เนี่ยเป็นยังไงน้าดูเนี่ยสู้พี่อมนี่เนี่ยแต่งยุ่งแต่สายอย่างไหมเอออากูเนี่ยสาลูชาตีเอล่ะเนี่ยสาลูล่ะเนี่ยบาริเป็นยังสาลูล่ะกูบอกตาเทนจีมันนี่เนี่ยเอ้บ้า บาเบ็ปเปี้ยนนี่โน้ซาลูมียาโรยปีรับไปมาละลูกจีสัมมาลูกจีสัมมานี่เป็นยาเวสัมมาละงารูเบสเซนตัมมาละสุระงาการเสียรอมยึดจานเช็คแอนทารุนี่โน้ลูข้าวมาอาการเนื้อสวยโอเปลี่ยนแทนแต่มาลูกตีรานอนี่โน้ใส่ตัวเปลี่ยนบัวเชมีตีเลยลูกเลยสัมมาลูกสัมมาแต่กามารูโกจูกามยึดจานปูบาร์เลยใส่แทนตาจาวาสีกูเสียงยังกินจาวาสีอากูรู้ชอบขันตัวขันนี้ยารากูเลยจูมันมีนจะมาอูเปลี่ยนลบบาสี แกเสียสุบาดได้ไหนตีเลยสุกาสุยงกับเลมยาอาลงพิลีและขมเอาท่าขลิยอะไรที่เกิดตีลาตมาริชิโดเสียรอยนกทศกัณฐ์เอาสุยหาโชคแห่งทายามาพิลีตัวเจมพิเตเฮเสียรอตันเนคณาอูเสียรอยคุณผู้ใจเพียรจะนึกการในเดือนอาบาเสียรอมยาจะอันนันทาวิพิเตงานนี้ได้กว่างาเสียงาบาริไม่ได้ทีพิเตเสียรอเบียวเลยสกัดทีมเขาเฮ้นายยาปัญญากาตุกท้าชุกท้าเซ เสียรอมามโนใจจันตีเห็นเหตุเพี้ยสีสูบีเงยมีเสพเสียรออาเป็นไรต่อส่วนยี่หันเล็บเปลี่ยนจูตรงมีตรงเลี้ยขยันเลยเชกุตคามารอปัทมาลุมอยู่จ้าจีเฉยมาลูบาบุเอเชนพยาจะไปรอกูกูตาบุอันนันบาร์เรสวยกูนี่เสียเชนพยาพามามาไม่มาเนพยาแต่ตอนนั้นจูเชนพยาจูด้วยเอเยสงเช่าเต็มมาเลยพยาที่ใจมาเชนพยาเนื้อเธอสกาจะไปรอเนื้อเธอสการุยาอิมัดเจมาเฮจีเลเชมูเอเชนพยาที่แคมป์ปีรอมูบาพยา อากูสวยมีฮาบลูเบมีดายะคันิบาซีและชอบเมตุมีอัมฮาวดาวเอเชียนพยานตีรอมือบาพยาแต่ตอนนั้นจูดว่าซีไปรอมือบาพยาลูชอบเดินไล่ต่อเสียรอมากเอาเงียบีเต้นตัวรับลูกบาร์กาจีลูไม่เนอแม่เนกิโรเสียรอการมีดาจีมายากาตูเบียชีเรวจุยกูอัตเป็นเตเตปีไลเมฉันรู้ตัวตัวบาอามที่กายสิลูต่อเสียเนวิญญาณพิโสนิจิมพิบารีถ้าเกิดเกี่ยวกับโยกากูตายเองจะลูกพี่มาวิญญาณมาพู จะลบย้อนโซเชียลกูตาตุเซียนี่เนี่ยมาด่าซีมีว่ากูตายามามีอาสาคักแค่พิจารณาเอาพี่โอกาสกูตาจ่าตุเซียจิมยาตีไปเลยไหมเฮ้สวยเย็นวิงานเอาโซดีไปเลยไหมอ่ะเต็นุเซียรอเนี่ยปัตตาเตมยาฮอริมาเอจีเนี่ยปัตตาเตมยาเราทารีเอชาริโกกงเต็มละมาเต็มละจะโนกามีด่าเช็คแคมาร์เอกงเต็มีวะเฮ้เต็มุเราทามาหมอบเพ่เออะไรสวยในงานโซมาโซในรถน้าบูตาเปลี่ยนท่าเราเสียมาลุ้นเลยเสียมา งารู้ว่าที่พงจีอยู่ซาอุดิอาระเบียจะลงมาย่าลูตัวมันยังไงล่ะถ้าจะมองงารู้ก็วิ่งในย่าอันนี้ลูกทาระอากูวิ่งปุ๊บในร้านเลยในย่าปูจีเบในใจตลอดแทนปีจีงารู้ปูด้วยขยายเตี้ยกูเต็มที่เบาปะปาลีปะปาลีจังซองน่ะจียังลากเก็บไปวะในจังซองนั่นลากการงารู้ก็มูนี่สะสวาลูจังขังบ่งารู้ตะโกนในนิตตาพงจีจังในกูวิ่งยาบำลาเอจังซองนั่นลากการชี้ได้เช่นกันสามสิบวิเหอากูลองไปจังปีกันนี่ไม่ติด เส้นเส้นซาซาลีพี่บ่าวอะไรนักกะตาไหนเนี่ยที่พงจีพี่ก็พี่นี่บ้างมั้งล่ะจังซองนั่นจีอาบ้าเสียรอมยาเอ็ดกูเนี่ยอาเช่าหนังสือกับพี่ลูซี่ส่วนยืนวิทย์จะกูสามยาสามจีจีอาบ้าเสียรอมยาไม่อ่านนะแต่ตอนนั้นซองนั้นมันจีรีบายเอ็ดกูอ่านนะทำยังสามจีจีจังซองนั่นจีอาการกังมันนี่เลยส่วนยืนวิวพี่มีจันทร์ทุ่งทองไหลทุกการมาเอจีก็อนังมาแต่ตรงที่ยังไม่ใช่นั่นในตะลุ เชื่อกูกงมีจ่าไหลกางหมดต่อไหลปีใดปีจ่าไหลเปลี่ยนท่าหลาไหลเปลี่ยนในบารอรีทีนี้ยามาจะนั่งมาซาเพื่อตัวอัตเทมเลยสิลุตัวใส่เนจ้าเพื่อเชื่อมาเม่แต่ช่วงกำมันใส่ที่จีมาเร่กายอสวรรค์จีมาเร่สวยเย็นหัวเอ็งเจ้าเนี่ยแล้วเจ้าเนี่ยมิวเจ้าเนี่ยจังเจ้าเนี่ยโชกุสุติชูซาริเทตอสวรรค์จีมาเนี่ยเด็ดตัวกันนายโชคบีใครเนี่ยอะไรเนี่ยด้วยกันตีลาสิตัวมิสิตัวคุยจ่าตีลุตีลาสิตัวกูกูนี่จะไม่เมลี ตัวกูรักเองจีตัวก็ชอบไปขายขยายบลูมาไม่ได้ไหนไม่ใช่จ้าเรากูเป็นจีมีกูบุรีเซียมีที่จ้าบาลีไหม
ဒီလိုစတုမဟာရီအောင်းနဲ့များပဲမဆိုထားနဲ့ထွေရလန်းကိုလိုက်စားတဲ့တမာရီမြန်မာတဲ့ပုံကောများပင်လင်ထွေရမပောင်းအတားစီအဖြတ်သူရောင်လမိုင်းကြီးများကတားစီပိတ်ပင်တိုက်ခိုက်ကြတာကိုလည်းသိစေအပ်ပါတယ်ထွေရကိုလက်ခံပါလင်စိတ်ကောင်းရှိရတဲ့တနာကိုကုညီတော်စတုမဟာရီအောင်းနဲ့များကိုနိုင်နေနဲ့မိစ္ဆာများကချုံနိုင်ကန်နိုင်နှိမ့်ဆက်နိုင်မောင်းထုတ်နိုင်အောင်လက်ခံရမယ် မအေးကြီးကိုဝင်ပူးနေတဲ့ဆွေရင်ကအလူလဲတန်းခဏရတော်လဲမညင်ညူပါဘူးထိုကားဆရာကြီးဦးတိုးလာကဆွေရင်ရဲ့တကူလုံးကိုလီထဲမှာတဲယူဟန်ပြုတ်ပြီးကျမ်းပေါ်ကိုလက်နဲ့အုပ်ထားကထိုနေရာမှာစမတခုဆွဲတယ်ဟဲ့ဆွေရင်တို့ရဲ့အသေးနှလုံးဖြစ်စေနှစ်ယောက်ပူးတွဲမခံစေရစားတို့ပြိုင်တို့တိချခံရစေစိုးကထိုနေရာကိုလက်နဲ့တတောက်တောက်ခောက်လီတော်တယ်ဆဲကြက်ခန့်ခောက်တော့အာဆရာဆုပ်သိမယ်အာဟ
Matizia, de lumet, dan canyazi. Ah, nari. Tagaji. A shampia de berogo, no son piotare catio, tadi yaramua pia. Tadana jo de pibare pia. Hey, calmari, tell be lagua. Machao. Hey, jammy alga atenalomia. Sisi nyanyaji the loo, three twenty the loo. Shampa, sati taza. Hey, calmari, shobila, tell be lagua. Machao bu him, mashobu. Eh, nino mashoing up he be me beluro. Mashobu. Nino a shaw being up he be me beluro. Mashow. Maru se jo yama. Hey, Saya naya soenrigo gamo kami yalong pwembe sanlo sula ya. Ma iji ga gamo labi, yalong ji pulare. Hey, horaga menu a shaw ma be the mia. Matho the mia. Tello po jansi ni the mia. Menu yalong gani seede. Gong yu at sama yi qua. Gong se ma bien mien se. So be ro gong ya boma. Sama swebi, swaye mia am yalong te wing out. Gong yu at jigo nyipi ro kate. Ah, gamabi. Hey, Saya naya soenrigo gamo kami beset pietazan. Bielare bezago na pechon ane et out tauta. Bezet belum yazi ya. So light or so ya bezaji bielare. Hali ane belum yao. Hey, gamari, nino chaubila. Masho deula. E, arazoe, nino pinya boo piazide, pinya pia samagua. Samadiago tobi misho libe, piago, niemi, saye sent or pie. Shosalia, puyani, so ymia bezatio long telite. Dabime so ying abezet him at 2 year ring old tari. Hey, a treato nice ya. She had one gong take a wimpy, so yim ya ebinya boomya pu piercy luso like doma, so yim yaga she go muta the lupile. Ah, pure pure. Hey, gamari, chaubila, shobila, chaubi, tapi a shop babila, a shovel. Eh, nale tamu machita. Horaka, dampian tea, summa, payang naigua. Minu binya lemajagin piatome. Debiana tonai luaro minu bunabi. Not even a such in lupioniano, toyamala, matone. Tapi a shop bimala, baby. Lotari a gong topi mala, matopu. Bojai dawigua, Tommy he. He, dozi, titan canyazi, miamacansi ya. Jamie and Boba came yari mashire, Dambianji sama payang tanga, a twin mizane, a pian miza, my guy sagu, sama saya go, limiazwa long jolly a shilide. Sierra gamiana go lulia shinide. Ah, chopi chopi, a gong tomala, tome. Swing a lunsama pulang nidalo, pongi jang jambia ma luling o yo nibari. Hey, gamari. Nino machao di lao bao. Chaubi chaubi. Dike yo chao lula. Machao di be leini a miala. A lei mao dike chao babi. Dike tombi me. A toma nero. Tombi kan kwa ma piang nangu da pupu ne lam mokde. He. Piang dai mi li dai lube nye nye. Nino mo lo nye nye. Pa chao me nye nye. Piang dai mi nye na ne nino atibe. A nye yang yu sai bi lai cha. Amuli kou ma vi do. He kao mari. Pari kou na le. Aro pinyari kou mi nilau da. E. Soso grega, naga isisi pioronga. Ninuga manta nijarao qua. Ninu pinyari kono makamula. Makamu. Aru piante yaroma. Pulono minye like sama he. Ama. Naomia heri parine. Pian pian pion like sankamari. Iba he. Mimo pisama tama mari. Piante omala. Daro he. Aru ya siwa yara shiti yeli. Daline losani yara. Bayagua. Kuyo ninu mialone. Niatila. He. Pianai mi li dailu benyenye. Ninu molu benyenye. Pajao nye nye, payao nai mi nye nane ninu atebe. Aku yo, ninu mialo miya di la. Me ni ra ma miyao. E, ninu lo tamia ninu kainta tamia. Di siyaro ne dakwa pata tamia asha alo. Hori ma eji ne pata tamia asha alo. Akong tok bi biin piang miya me kwa. Tabi pinya te me soy no. Tata lo mialo ka ne biro. Aku tamian ji payao da ye. Nasa tapia ina tamian ti si. Pi zi mi si. Aga lue lu padu ma ma ku nai si ya. Lo ye lai da to, au ma li kong ma bi. Tobi ba me no, Amelie.
tune jama kayara, bamwe kani jama, kalo taya de lu, jenade, jenade, he. To get toby mala pioza, tobame, piang dime you, name beba. Dan inu to get tone mabuzia, has our tone, saru tonsa bukanse, toby toby, so got tiny a gaja a kasong bobby, chibuan is jalide, biro janalide. Hekamari, palo dali go on top. Gong me a gong me nimio in city. But do lo tara go gong ne biole. Hori eji maga gona, siaro go lo tarayo. Paluma aluma bivalano, iba gong topi me. Soga, lide ma so you hampu be, jambo ma tuji liore. Kana jama, gong me, ke, gong in the sa yi tau. So yem ya gurain the sa so gurain tausi yame. Asadu the sa ma so nice ya, asadu ma tau nice ya. So be do the sa pin bin so kine. Aru piano me, neo, a pianti neo, bibili. But be they amisa she did. Kehe, mimi, mimiami, ama ye two in talanji he. In opinion is siaro lo, tila the marishi at dumu, below puce atale. Do a mino mine he, heka mari. Nago heri parin a lama pione, sagapian pimpio, shrew the deep yours, eh? Heno, sing a gaji shini lo dabo. Papi billy, neno show ni bibi pioli. Do sing a mineli, tiro nga de lo lumiao. The chalu dazo in dama apiado. A low lying, say good in a mayo, pangin a lady da. A bintes yaram loo. Lobby and chachin satin pianai dabe. Bessie yama cause the lumiao. A kuaga, do saranari canny, eh? Nabatama said on a papillo charama lamacadale pisan. Hey, lobby ran it with a navy tammy satin pitali. Bessie aga cause the lo shamale. Nedi pongigo, lapialigo, cholo mire suragale, nimulu dapo. A ramano daigo mira. Pane daitale. Need I song a need I painted a little moment the door ching us having her jungle malaro. Eji mago putun light day. Eji malene kind of me a sat out mandamia a pain ribe. Nya light day maya, gay. Banini nodding lulumiaro. Inu the sahil at our baby hogela. Tibo waro miaro only now bobo he, gay. Bamam jan tonize. Payan shako, a parish shako. Namaji libane mirojo shako suga, tokai lidore. Hey, Sierone de qua better need me a ya alo. မအေးကြီးနဲ့ပတ်သက်သမျှအားလုံးတို့မှာစက်ကျွင်းစက်ရှောင်းစက်တိန်စက်ကစက်ညက်မြို့တမုံမြမကျန်စေရ။ကျန်နေလုံးဝမထွက်နိုင်စေရ။ဒီလိုပြောတော့မအေးကြီးလည်းတတိလေလာတော့တယ်။သူနောက်စီကတော့ကစွန်ပေါင်းပေးချိန်ရောက်လာလို့ခဏနားမယ်ပြူလေတယ်။ဦးတို့လာကတစုံတရာကိုတတိရလို့မအေးကြီးကိုခြေစင်းစေကသူမယူဆောင်လာတဲ့စွန်နဲ့စွန်ရင်းများကိုဆက်စေးလေရ။ထိုထဲမှာအစာပေးမှရှိနေကြောင်းဆက်စေးတွေ့ရှိရတယ်။မအေးကြီ
เสียใจเย่จะมาเสียเราพงไม่เมื่อเธอพามาไม่ใช่ยาบ้าเช่นจะมาเลยพามาไม่ได้เปล่าจะลักขามาเองงานน่ะมาหัวกวีนี่เอากรรมมาเอจิวเช่นกันปัญญาเดบูเป็นเทตาระมาเอจิกาสองกวีปัญญาเตียวทารามหอบไปเม่ตัวเทตาระบูเป็นงานนี้เดเซ่เสียเราสีกันไม่สาเรียวเป็นหน่วยเงินกงเน่ตัวกาบูเป็นเทตัวท้าตัวเสกุเทิงเจ้านายเนลีถ้าพี่จะมากูเรามาปัญญาเดบูเป็นจีสุราชินีเตียบ่ แม่เมียทบไปว่าเช่นอะคุไม่ชีรอบ่าวเปียเช่นอะบ่าวีอ้าวบ่อยาริบาลาตะกาดูเย่เจ้าเพียตรูจะเล่าเจ็บเรื่อยมีอะไรไหมก็จะเล่ยเมลูรามเช่นเท้าเจ้าการอมเนตจาริปูไหลยาระตรูการอเลือดกูเปียวลุมียาเรียบเย่ตะกาดูจะเนี่ยจะเดินส่งมาเนียรามะแล้วไม่ชอบเนาะเจ้ามาเปียเช่นเปียจะเกี่ยวกับตีลันตมาตีเนปิสงเนปโกบาเปีย จะกายน้องอาศัยสงสารและแม่ในสาเหตุเปียแต่พี่เป็นแม่ปีศาจจริงๆเปียกงเลยไอ้หน้าไปผู้สูงหลังราเวคือจะดูกูว่าตาเรน่าแต่การกระทำยาส่วนนี้วิธีน่าพี่จีรอกูก็กดตัดใจจริงๆอย่างตัวเกี้ยวหน้าเปียไอ้เราตัวเราเด็กเป็นยาปรีเยริบาเปียไอ้เช่นเปียกูจะขายเราไม่ยาหรอพี่จีนเราอยู่ราบเปียใครมาได้เจ้าสายเจ้าตาดังมาต้นใต้บ้านยาเองเป็ดถอยอยู่กูเปียไอ้เด็กกาวว่าปลาลาหรอตัวเราด่าเวมุ่งอคุยพี่ตัวรับพี่บาลเลยไม่เปีย ถ้าแม่มาตะการจีเจ้าก็เลยวุ้ยสวยสมัยยามเลยที่โลกใครรู้ราคาเจ้าก็จุ้ยไปยาระที่คุ้มกับเขาตะการดูรูช่วยยิ่งจอกไก่หน่อยจีอ่ะพอเลยเจ้าวุ้ยสิจุ้ยชี้เลยไม่มีลาตะการดูไม่มาพะยะลงเอเดเซนในลากาตะการที่จ้างอพยพกันลากูเลยไอ้รองอาเจ้าก็สงสารจวนนี่หรอซาซาเจนกูรารีมาไม่เอาเจ้าเปลี่ยนลาเราตะการดูป่วยจะหนีไปหัวใบกาลูเลยเนี่ยไปเต็มมาพะยะไม่มีบาร์เลยพะยะ ไอ้รองอาเจ้าก็ตะการดูกลุ่มยึดตานในมะกุโลพี่เปลี่ยนในเนื้อเว็บแพงแค่บุเรอากูรอเจ้าตีบีตะการดูป้าจังใจอย่างตะเลสุราอูจะไปรอซีมาอ้อให้อเมย์มาไปยาเบ
ช่วยเจ้าสมาร์ตได้แต่เพียงพยายามได้ท้องลายเองอาเซียนปีตัวไม่ยาริชิบาร์เพียร์เอ๊ะถ้าพี่บาลูอย่างแกมีใจมั่งในตะเลก็มาหมอบุล่ะเสียมาตราชิลบ้าเสียกากูท้องจังกูบาลูมาตราเพียร์ปีรถแต่มีสมาร์ตได้ลายเองตัวเราถ่ายประมาณนั้นเองเนี่ยตัวเราอยากเข้มตัวเราอยากเป็นยามีมั่งมุกเลยไม่ตียาเราอากูเลยไปเอเชียนพยานเราปกติตามมาไปย้อนกับพี่ตีร่าตีจานี่รอจะไปรอกากงตียังส่วนงูสอบไปในตามมาเพียร์ อาเซียนพยานเล็กกูนี่สิเนี่ยด่าปู่เนี่ยไปมาละอาเซียนพยานเมียด่าปู่เราจะไปรอเจ้าทายากะพี่ตัวบาดีเลยพะยะเขาบาร์ไอ้ตะกังเนี่ยด่าเนี่ยไม่ใหญ่จันทร์จันยาเลยสระเจ้าตียองตะกาตัวกะจันไปไล่เดสระเจ้าน้าเลยบาบีตัวตะเกียบเรียมยาราบีหุ่ยจุ้ยเสียงใส่ยาเลยหุ่ยจุ้ยสะเฉยมันและเสียงเหล่าทารีตีลาตมารีเป็นยาสระอาส่วนเต็มยองนี่ตัวบาบีละตะเกียบว่าเซียนพยานจะไปรอจัดตีลาตมารีเป็นยามีมาตัวบ้า ทเบรอกาการทศลีแขนสีเบาแขนบีอภารีเอกุญเนกุยาราบะที่จ้างงูมีลูเรตีเองพามาหูเด็กไก่เสียกากูมาตีลาตมารีเป็นยาปีสองนี้ตัวเย่ไปโยกาเปียวยาเตสุระมาตีจ้าตัวเรอเทนลวยเว่บาเวพยาถ้ากัดเก็บพี่เกราเวลีเจ้าลูมาเปียวเนพยาเยหันนารีราวิโกขันจ้ายาราเวอากูรอวิจ้าเจ้ากูตัวนี้สัตว์ขันยาเอขันยาลูรอมาตีลาเทนชาเนบีถ้าพี่เอเชียนพยา เวสุราตันยาเดชังลงไล่หนีเดลุติยาวาเรพยาตะการดูเย่พยาหอกาในสาวกหอราลีเวมาอเมียงเงยมาป้าสุราตะการดูว่าเป็นลูยูตะเลงเงยกากูตุมยามยาตูลอยเปียเปียวไหนเนี่ยเวกามาเปียวขยันไปมาปีเรลูชูวาเรพยาเฮาเปตาโซเย่เวจุ้ยสิตุเตยาหัวตุเยตันยานางสมบวานทีอเย่ยังบวานริกาโลเคเรเวจุ้ยเรกองลงสุปาวิสยามาละจาริมาสายเนยอเวจุ้ยมจียาโรบุลาตะกา อาเชียนพยายามไม่มาพยาอาตะการดูยาอาจุ้ยสุราสับเปลี่ยนทัศยาราจีลูประตูเปียวตะเลอันนี้แรงพิวเก็บบุเรวจุ้ยมจีเวขันนี้ยาอุ้มเมลูชูยิ่งพยาเอาอันนี้สามหมอบเวนี้สามพิจตัวมาโบตะการดูยาเวกงโนตะการดูกุโลยาราตะการดูกุโลเวกงน้ำหมอบเช่นละเช่นมาเรพยาไม่เช่นเลยเจ้าเล่ห์มันจะไหนบุแกเกะตะการจีเล่ห์มอยอบบ่น้าบ่าวแต่ละว่าจูตาตนาจูที่แทบบุบิสังเวียนมิมีอันนี้เป็นแรงจางพิ้งพิวบุปารมี พี่สงบาสิตรีอาเชียนพยาปีเดือนสุเนปีพยาสิพยาตารุตารุพงศ์จีตาสาเสจูแต่พี่แม่สแลนลีพยาบารีสแลนปีอติตยามาจีนเมกวีไทยดีสุเรสแลนลีอุตันสับปีตอมาพยาบารีมองตาไปยังมีเกะทอมยันจีโอกุตานิเซนักเตียมันเนม่ามองตาไปโนตามีกาไซเกลีในเช้าชิลาเกเรมันนิยากรีกามองตาไปอาเอ็งอัตลายยันไซเกลจีเซเนต้าปีเอ็งมาอัตมา อาบาสยารมยาโกตะกาปโยกามยาเปียวเกมากาช่วยเจ้าปัญญาโอขันยูบาเมจังเช่าท่าขันเกเรมองตาปัญญาสิลาเรกาตุยันเลจิกาทงเจริยาชินิจังเปียวเรนี่เลยเมื่อเลดูโลทงนี่ละเปียนเซนซาวมาบุกมียาละกากายลมยาโลและพนาวเนลีบากูเท่าบีพี่พี่มองลายยาเรเองาทำมาลากิไซเกลจีเซเนปติละปัจเจกมียาอาบาริโอเลสยาเปียวตะลุตาบีอักเคเร อาบาสยารมยาอุตตากะปโยกามยาเปียวเกมากะช่วยเจ้าปัญญาโกขยุบามิจังเช่าท่าขังเกเรมองตาปัญญาสิลาเรกาตุยันเลดริกาทงเจริยาชินิจังเปียวเรนี่เลยไม่เลดูลูทงนี่ละเปียนเซนซาวมาบุกมียาละกากายลมยาลุและพนาวเนลีบาวเท่าบีพี่พี่มองนายยาเรเองาทำมาลากิไซเกลจีเซเนปติละปัจเจกมียาอาบาริโอเลสยาเปียวตะลุตาบีอักเคเร เมื่อไซเกลยืนเส้นเต้าตากันนี่ยันนั่นเองล่ะไซเกลชีบังลีเวเต้าตาเสียตะคุลงเต้าใหญ่โอเคที่รู้ในเสียงเสียงมองยันนี่เองกูการในตอนยาวเขจ่ายทุนีมากูตาจริงกูไม่ใช่มีฉันมันนี่การตุยมีเกณฑ์ทอมยันจีอากูตาเนี่ยมองตาไปอาจ้าพี่เสียเสียงกูยังยีตาปีบามีแกนี่เลยมาสิเกณฑ์แล้วจะลองจะหมายจีนิวเปียวกว่าตีตาเทนชาลากาทราบอยู่จะน้องเขาไม่ใกล้เดียเสียเป็นแบบนากาเลยใกล้เดียอย่าแบบปังอะไรเอาหนีเลย อ่ะด้วยเทมาเลนี่ลูกมะกาวยันยันเลยเอ็มมาเปียวทำไมซาล่ะเต็มมาซาวเชื่อมยี่ขันนี่ตลอดเอ็งก็รู้เรื่องเนี้ยสกังเปียวเสมาเปียร์อะไรสิตล่ะเสมาเปียวเสียด้วยยันในยันพิจารวิเมียวกูร้องกับเมียเลยเปียมาชีอาเวตุมากะตัวกูมีอะไรเมียโนมีตาสัวตุนิจาราสัวรอพิญญาเตสวยงามเราตุลารีปาราวเลยสิลูตุยเลยโฮนิกาเมียวกูร้องกับเราอากงเชิงขันเกล้าเว ถ้าเป็นงานรูปแบบการจีบวัวนอสซาสงสยามมาไปเลยที่รู้เนี่ยมองตาไปอาจจะน้อยนี่เองมาช้าเพื่อเสียสิเลย
ทุกการมีแต่เมียกงสิ่งเหลือเพียงยาละเจ้ามองแต่ไปมาเป็นยาเดบุเมียสิ่งเหล่านั้นลูกสัญญาปัญญาในยามเมียอาผมนึกว่าตู้สิ่งเหลี่ยเชื่อมันนิ่งขยันอากาศชีพยาในเหลี่ยถ้าเป็นแม่ก็วิสักก็มีเด็กก็วิสักก็ไม่เปล่าอามันก็สุยังเป็นยาเดบุยตบบกสัญญามันไม่เก่งกันเลยก็ชะลากูมาขยันบ้ามันไม่พิวหัดดีเวกันนี่ตบบพี่เจ้าจ้าสุดเจียวทุลุ่มไม่มาเพียงกัตถาสุเลยอากาศปีติดาพี่เจ้า อากูยามไม่สวยกัตถาสุเลยอากาศยามไหมอากูจะไม่ลอยกัตถาสุเลยกันนี่จะมีพี่บารีถ้าเป็นแม่ที่ช้ายามยาอากาศจีบยาอยู่บ้าไม่มีอากาศยานี่ยาร้องหนีเลยถ้าเป็นแม่ก็วิสัยกูมีรู้อากาศไม่พี่ราวจะโน้ตบอกว่าไม่เจ้าเป็นยาเตะเสพบุ๋มไหมอากงก็ยาราจีพี่ราจะไม่พี่บารีถ้าก็จะโน้ยน่าเลยทำมุดาเฮ้ทุบยาเตะบุ๋ดเอ๋ก้ามาชินีเฮ้อาเซียนเล่นอะไรเขยาจีมายาเช่าท่าชีก้ามาเก็บยาว จะเป็นเจ้าหน้าที่มากังหันละมุทาบีจะเล่นเป็นเนี่ยเชียวเท่าท่าโตเฮ้ทุบยาเตะบูเตะก้ามาชินีเฮ้มาเซียนเล่นอะไรเขยาเชียวมาเช่าเช่าท่าลุสไลโตยาเชียก็เจ้าเนี่ยทวีเรกกระโดดเลยแล้วเพื่อเท่าท่ามาด่านี้อากาศปีติเพียสิ่งนู้นไม่ก็ขนาดช่างช้าในตัวเพื่อนนี่เลยเฮ้ทัวบุกเพื่อสิ่งใดอย่าหาแต่สิ่งละแต่เมล่ะแต่สิ่งส่วนใหญ่ส่วนใหญ่เธอพงจีเร่สัญญาการเนี่ยท่าชีดีกันนี่เลย ทุกส่วนก็ลายเอาไหนก็ท่าชี้หามาเกะเชะเฮ้ลายเอาโลเจมิชิเนียชีก็สัญญาการเนินท่าไหนสิมาเก็บเอาเฮ้ลายเอาไหนเซมิชิดาบาส่วนส่วนเนินท่าเนินท่าเลยถ้าเกิดว่ามีเรื่องไม่เทมาปรุยเซมิมีเจมพี่เจ้ลายเอาพี่จ้าไหนเซมิชิบาหูส่วนก็ลายเอาพี่จ้าในจันดาพี่เจ้ทุกส่วนหาเลชิลูบวาส่วนเนินท่ามาเก็บเอาแต่บวาส่วนเนินท่ากันนี่เลย ที่การเกษตรเนี่ยมีอยู่บางส่วนกัตถากันนี่เลยเสียสิยาอภวาลุอภิยาเลยเฮ้ที่การเกษตรพิญญาเตบุอภิสิเลส่วนใหญ่เลยและสิ่งที่ตุลุลุบวามิวเรกาปานิเตงกัตถากันนี่เป็นเลยอภวาส่วนกัตถากันนี่เลยอแมนเกโรเซียริกาส่วนใหญ่มาเลี้ยงเนี่ยอุตันยาสิโดเลยมีเจียสมิตรวันจันทร์พิเตตุมาดาส่วนใหญ่ประโยชน์เนี่ยจังอุติบีปลุกตัวตุพิมเลสุรากุอภิโชยามาพิบารี และชิมารอกายกันงูตัวพ่อในยันได้ไปนี่เจ็บีส่วนหนึ่งอาจีบุรีก็ทบิมาลาติจันเนทบิเมส่วนกัตถามาเก็บผู้ทบิในส่วนมิชิราวกัตถากันนี่เลยแต่เกิดว่าก็เวสงานในนนนมหอบผู้เทตัดยันทบิตาจีพิบารีที่ลงในจันโอโตกามาตาไปอาเป็นยาเดบุกุเทปีเรส่วนยังกาอเมริกาพ่อมีพี่เขยสุเรมิโอลินจันเนยัดดานในสี่ยงพิโอสุเรส่วนยังมีติจันเตโนยาพิยาติการกันเชียเตโนยาพัฒนาพิจัย ประธานเจ้าส่วนตัวยังจูโกลูลายามาอันแม่พี่เจ้ตัวมีมีเจ้ส่วนเจ้าเป็นยากูขยุ่มไม่ตัวพี่เจ้แต่จังเต็นโอประธานเจ้าไม่ยังตัวมาลูลาเรากูเปลี่ยนทบีเลยจ้าวะทบีไม่ส่วนกัตถาลูลาตลาดมองตาไปมาลูลาเปล่าเกจ้าได้ใจไปทบีไม่ส่วนกัตถามาเก็บเอางาเสียรุ่นแล้วเนี่ยตาชามาผู้เปลี่ยวไม่ส่วนกัตถามาเก็บเอาที่การเกษตรลูนายแล้วเนี่ยตาชามาผู้เปลี่ยวไม่ส่วนกัตถากันนี่เลยชี้เจ้าไม่ก้าวหน่อย ถ้าเกิดว่าส่วนใหญ่มาอย่างเป็นเพื่อเด็กอเมริกันส่วนใหญ่ส่วนใหญ่หาผู้คนในส่วนเฉลี่ยไหมถ้าเป็นแม่ไม่ทราบรู้ยังมาอย่างใดเล่นเล่นนี่จะนับเพื่อเด็กลูกจะโน้ตอัดด้วยยามมีจานตัวเลยมองแต่ไปยังมีเกี่ยมมาน้องต้นนี่มามาอ่านเลยลูกอภิปรายกูไปสิลูกจังพิจารณาจ้าวมองแต่ไปอ่านน้องยามมาสละกูตายยังส่งเพียบไปอาทิตย์เพื่อเสียยังยืนเส้นตัวกูตั้งไปนารีกูเนี่ยเงี้ยเล่าเทปไปเลยเด็กทุนเอาใจสิได้ยังกูเนี่ยเงี้ยเ
ทุกคำมาตุยกังไก่นาไก่เจงก้าชอบบ้าตัวเอลุสูเร่ถ้าใครจะมาหนีกับมองตะไบอาแต่มองสองเสียสีเด็กกัดตียาเจ้าหนีพี่เจทีนี้มาเลยทอมยันจีเนตแต่ไม่ยาวสีลากายมองตะไบอาขนาดเสียสีเจงอบอยู่เร่อันนั้นเป็นกูทองเนสียมองตะไบก้ามีดีนั่งกูมาไม่ยาวสายยาปัญญากูเจงเจงพอนกูเปียบีอันนั้นเป็นเสียสีตัวเล่อันนั้นกูไม่ยาวลุสูเร่ทอดใจเจ้าชีเส้นลูกเป็นเสียฉันชินีไปตีเร่ ฉันเอาตัวตรงยาวกันนี่เลยสามีมาสายยาตีไปยันนี่ที่ทอมยันจีอากูตาทารุลองสอนเป็นแม่นี่ตัวเลยลูน่ามีอาด้วยจูสองปีจ่าเลยเอาแต่ไปอาเสียใจงานยันนี่สั่งลูกไปทุกตัวประตูก็มาพยายามกูตาในเดียวฉันแค่นี้ก็มองแต่ไปงูเสียใจยาตัวปีนี้ปุ่มยากูเทปีเดียวส่วนหนึ่งก็วิมีอาพี่ไปยันเลยมาทุกปีจังนาตียาเลยฉันเอาตัวมาลองสอนมาเป็นแม่นี่รอจันเป็นแบบพี่ลูกสี่เมียกองข้างเรียนสิบาร์เลยถ้าจะเอาส่วนยิ่งก็มาทุกใครไหมไม่รู้ป่าตาอัดด้
jibya si lo nong me bebe lakao, shao jya ta chen chen pya lo, lepye to kok bi lakao, buri gu piu pya de. Pinyya de buye inga shemya pya, mnyi nyu to le, ugao ne pao le ma latao ta bi, sema, bu pya di sa pya ni jang diya baare. Tuka mao ta paan ye chi rui ka loka yan bi twa ni de lo miya ni yaare. Khana cha ma tu long ni de chi rui ka nyin ta toa chaare. Sisi ji ya, mao ta paan ma paa ma se lo matri ro baabu. Chano dole loon swa ma wan miyao toa cha bi, pe man ya jo na chi bi lo athen yao chaare. Di lo ne tong chen kya mi ro ti de lao sisi to le. Pa yo ga le chan shi ye lo phi mi ya ra chao. So to phi shui ka tong chen khan, mu la piang kai li ro ma, mao ta paan ya u kao ni paong ha, piang le kai ke la ro re. MMA pong kulu shari ni yama pong ni jen pya baari. Ache nga nya se nai khen shi bi. Ta chong ni le kire ka ba ma ma sa tau cha di re siya tong ya luna ni yao du ka tu yua shi hien shi thami angan du li ko nyin shi swa bai sa ni lu sa tau cha bi nao piang la ke re. Nao na ye ye mene ma maung ta bain diyo te yao shi la re. Tu ye mi ke mene ka sen jay toa bi pya baari. Siya wi piu ne chanu tu na u ta ku bi me tu shi bi Siya ye mao ka ro ma a la pao. Da chang chanou ye ima ta. Ku yan song pya cha re. Chanou tu ka shima ni ka mao ta paing a se se ye de a jari ha. A le nya bro ye miya go. So ye ma phi toa chang ti shi cha re dwe. Dike ni ma tri ji zwa shi ni cha waari. Pata mao zwa mao ta paing u kao ne nya ba paong le ma. Bu lo yu sa ya re ni ya o. He bu ma ye mu la piyan san. To ka mao ta paing u kao ne paong le ni ya ka. Ma khan nai lao kai khe la re. Chano tuha tu bu inga jane bing song jen mishi re bu gu niya shui ji jare bu ga niya mishui wao. Siya lepye do ni kai niya shui re. Siya lelo lai ame bi sen kai do le mu la niya mawe bianyang ni jang sa tau bi pi ya re. Niya gu di jang di zi yan yao jang chen jen pia lo ang da bang ye bang ma bho ba ne ma ta ta jen pia ba re. Siya miyan le ne ta cha do le. Siya le yo lai ta ne bu ha mu la niya ma ta shi ba re. Tu na gong yuan sa ma tai jui ya. Mount the bank got two ane. Tabime puga ni amishuivau. Kanajama. He. Toburigu tebide. Swaying puga meso in chi gata, chia bonide. Puga nice a machira baso in gata, chia ganine. He. Adalu puga nice a machira soin. Mabuna bulu no ga bionaila. Bionai gata, chia ganide. He. Puga nice a machira saka la biose. Tuaka, mount the banka, jaintu lo shalari. Lamyakale, muilo doni nibari. Anyeya piwa me soin mui na ka po. He soin, ne mu la amman piang lai san. Aku ni sa miya aalong gu soin te pongji de saan ya ka chow ta nai se. Soin se ee jan se do ta me piya se ya. Do ta piya yin, nai ni ne saan ya ka soin chow ta kan ya se. He soin, me ma bu nai mu so ka piwa li. Ma bu nai mu lo, he. Titi mi mi tan ju ne do ta san. Soin ka le piang ju to kan ya li vi. He piwa san, me ba kong le, ma piwa bu kwa. Ma piwa yin saan ya saan cha lai. Napu ne jane soyeng gu rai khan. Soyeng a tinyin liya shi de asa ma khan ya u. Soyeng ya kukan ka gwe nai suan a long achok khan ya zi. Nai ni ne saan ya paan ya ganama nam ya yao shi bi ba. Soyeng dai lai. Bien bien sao soyeng ma khan nai lao a day khan on a yu bi. Bien sao san. Soyeng gu rai khan. Ta sao gu rai khan. Ta sao gu rai khan. Aku ni sam ya pya ta nai zi. Tu ame miya ha janong ne siya piu wiru dalai zi bi ni jen pya de. Siya diyao ka ame de ku bi nao siya diyao ka tu ame go. Bu bian tan si yin tan man a pi re. Di lu suyin ya dan kan ni ya yin a gu nyi sa miya yao la da de pi ya. A gu nyi sa dwi gu a mei da jay ne bi yong ne ma long la lu sa rai pi cha ni ya re. Suyin a, hey na da la gua ta sa gu rai kan. Dao ka nai jen long wa ma shi zi ya. Suyin a yin chi ne ni zi. Gu rai kan, ta sa gu rai kan. Di ma mong ta ba ya gu ta bi bi nao. La gao a, mi miyan cha gu cha pi yi da ba me. Ni le. Miho gu ni zin soyeng wu ni zin miin di zi ba shi le. Mu re, ta cha maik ni mu bi ro mati ro taka taka piang di re. Siyaru piyo ni rari cha re piang piyo lu miyao, nao yo, chano ma ma miu. Siyaru dan bi ni zin ma miin na da la. Ma nao siya, chano ati wun zin ma taong ta ra. Gu ji ga alu lu nyun bi na pu ne zin ni sao ta. Sao de zin na pu ne zin ni ti ra ti lai de. Na me ma niya ma nao. Min se ka siyaru po ma dro ta piang niya miu shi ni da la. Pite siya, siyaru ame bi rai dro ta piate. Araka, soin yin seka mingu la hai dawe ma cha. Hoke, taka taka cha ro chano lo de tu si ne thang se jen ni ra. Min se ya ba lu chay ma piyan mi ati wan la de le. Siya ro dan bibi na kwe kao doare chen, chano nene li piyan ti la re. Ari na tu seka thang se ra. Siya ro nao ta ame da ku bi rai chano ma ti ro piyan mu.
ကူတာတံပေးခြင်းအကြောင်းကိုဆက်ပါမယ်။စွရင်ကဆက်လက်ကောင်းပါနေတယ်။ဒါကြောင့်ရမန်လေးကမောင်သက်ပိုင်ရဲ့မိခင်ကိုကူတာခဲ့စဉ်တုန်းကလို့စွရင်ရဲ့ပညာဆက်များကိုခြေဖြက်လျင်ကောင်းမယ်လို့တွေးမိတဲ့အလျောက်စွရင်ရဲ့ပညာဆက်အားလုံးဘယ်နေရာမှာဖွက်ထားခြင်းမပြုနိုင်စေရ။အားလုံးငါလက်ထဲအရောက်ဖို့ဆိုကစောစောကတည်းကပုံမပြင်းထန်နေတိုင်ချက်များပြသူပညာဆက်ကိုသူနှစ်ဖူးနဲ့တိုက်စီကခြေဖြက်တ
ฉันรู้ก็ขนาดสองสายพี่น้องส่วนใหญ่ถ้าพงจีเดชัยวิ่งเปลี่ยนไปเสียก็วิ่งสุดเด็ดเฮ้ก็วิ่งสุดเด็ดปัญญาเต็มตัวใต้แขนยาเรนนับผู้เอาเจี๊ยบเสียโซก้าสุดท้ายก็มาโกงมาเจนใต้แขนเลยที่รู้ดันไปในเส้นตัวมาเลยกูยิ่งเสียมีอากูมาจ้างคณะเพียร์ยาบาร์เลยคณะจะมาส่วนใหญ่ยิ่งเด็ดตัวเลยเฮ้ก็ไม่ปัญญาเต็มเปลี่ยนไปละเปลี่ยนไปมันลบไปเลยแกน่าจะปัญญาเส้นในกูสู้ก้าจะปูวิ่งเปลี่ยนในสองเจนเลยใต้
มาเจนั่นลูกว่าอติอุตตมากว่าแต่ไม่ตาสุลงกว่าอติตายามางาเจนั่นไหมเมื่อตลอดไม่ย่าเราเลยกว่าย่าแต่ละชาเรกว่างาปัญญาอเมียจีมิ้นเปียวเรปัญญาอเมียจีสุราอาลงงาเลยจะยาวแค่ไปอริพยาวไหนเนี่ยมาบาริชิเลยงาปัญญาเรแกงาไม่ช่วยกว่าปัญญาเสียมีอาลงจีเปียยินตุเนปัตตาเตมีอากงลงทุกตัวไปพิเศษพยาวไหนมีเงินหนาเนี่ยปัญญาโยกงมิ้นเลยตีเตเตเนาะเฮ้มิ้นงาปัญญาพิจารณาลงงาว่าตัดเจนตัดไปเลยมาเปียวกว่ามิ้นเส้นสาวบ่าว มีอัตราจีทบีเมื่อส่วนมีปัญญางาสมัครเพียบมิโนงากาตั้งแต่กูมีปัญญาสั้นชนะกว่ามีปัญญาสั้นอยู่ยาตลาดไม่ยาวแต่ส่วนกองทบีมาละทบูไม่เพียวกว่าที่รู้ในจันทร์ตัวเสียเลยก็ทูอาแค่นี้เด็กก็วิสติอาแต่เมื่อตียาเด็กก็กระลงมิจิมยากาแต่สังพิจารวิงานมันสาจุยละก้าวเป็นเลยจะมีเอาเสียชนทัดเดียวสองมียาเนี่ยปวดใจทบีละก้าวกางเงินละก้าวกางต้องเสียเพียไปเที่ยวกับลีซาริโกซากายมีละก้าว จะเป็นตะมุติยามาเปลี่ยนสวยเต็มวิจ้าซาเซจินเปลี่ยนละก้าวแต่ชาญีบางมีอาสาเนี่ยส่วนใหญ่คู่กันกางเกงในส่วนกูชี้ในสี่เหลี่ยมเปลี่ยนทันสาสมมาจ่ายอดีตแต่ยามาจีนนั่นแม่ก็วิ่งเที่ยวเฮ้ในนี้เนี่ยสายยาส่วนใหญ่เป็นสกุลสวยเพียร์ทาร์เลยกางกูมอท่าซะถูกกะเอาแต่ไปยังเป็นสกับปุ่นลีเลยฮอริเย่ในเย่มีเสียซาปูหลังลุนนี่เสียส่วนใหญ่กูรักแค่สูบีดอลังเทลัยยาก็วิ่งมาในเย่มีเสียกูทุเรศมาเท่าไหนมิวเล่มาชา
ye wane o taya si wun se. U miya bai bai dite pietalo. Lang juan kanya dalo soyin goran kanya se. Dilo so ma ya ma. Pray that we o nengye kan nale dalo shen piya me. Soyin ya apie ma naka sa ma kanya o cha sa ma kanya o. Dabi me apie ma naka sa kani cha sa kani ya dalo. Bien tan sa na jen ya re. Siya no ma me bide tan kanya re. Dabi me tu soyin ga. Ima ten pinya tabi. Go kan na yi miya ang jen ta ba ka kan na ne. Dabian gu nyi sa miya jau la ba ka le. Tu sa wun kan pi cha ra chao. Da da ya da de. Dajang siya re ka. Soyin go so ma yin tu ye. Kukan ka kwe na yi swa a ne. Pinya sa tri o yin chou chan lu a chao. Chano ya siya ta ma ma ten cha ba re. Tu na gu nyi sa miya mu yin yao siya atwe. Sa tai sa ta sa pya jing go pyo so a mi bi ya re. A gu nyi sa miya o pya ya ma. Dajin da ka a mi bi yong ne miya ra ka le tui pya de. A mi bi rong kana sa pya bi a gu nyi ma la na yi do le. Kana ja ma ta ma pya ya re. Tu cha ngu ti ziyan uwa ma ta ku pya me. Chano dhuwa tu so yin go chou tuk ta bi sa ma liya shi ni zin. Chano yi sa lu siya pyo wi ma sa la sa ma ni jen pya de. Chano yi tao bi lu tu niya gu piyao de chay ma. So yin le ta pa ma pi ni bi pya de. Chano dhuwa chou ta tuk ta lu a mi bi ta liya ni chu a ba chang pi ni ya da le. Chano yi tao dhuwa re chay a ta ma ni bi ma shiu. He tuk ta chou ta. Shaku ma la ka pi liya shi de. Takero siya miya a mi a na ma ta lu ma bu. So yin ma le pwe shi de. Dilo ka wilu do, meisa pinya shenwe miyao miya sa do, pinya du meisa shi de, siya shi de. Miyao miya sa do, lutape miya shi de. Miyao miya sa do, nan lo ka ta, kain siri shi de. Da chang tau ta chou ta so de, nao pwe u, turu ha, turu ye suan a pie, piatau cha re. Piatau nai ne a pie, suzi yao shi ba ge yin, piatau ya ba re. Dilo chou ta re ju pi ye yin, ku ta do siya ni ne, so yun ta cha re. Da ka chano ye ju sa cha ta, he. Soso ka tuk thai ju thai se sa tuk de ju ne tuk thai san. Soin ye lo miyong ni to la ka ato ma khan ya u. La tpa ka ro ato khan niya se pya de. Asa ngā se tuk de ju ne tuk thai san. Ato ma khan ya u. La ti ka pao yin go bin shon chi de. He. Soin pya se mi di mai sa pya se. Ma pya nai ne ju ne ato khan ya se. Tu ka jama lana pa salo na go pya li ato khan ya bya ne.
ကျွန်ုပ်ကကျွန်ုပ်ရှိတောက်သွားခိုင်ဆရာတအူးတဲ့အမေပေးနေခိုင်အကူကြီးဆက်မြဝင်ရောက်လာခြင်းကြောင့်၎င်းဆိုရင်ရဲ့ပညာထက်မှုကြောင့်ဒုက္ခရရတဲ့ကျိုးကိုပြတ်တောက်နိုင်ခြင်းကြောင့်၎င်းကျိုးပြီးသွားရခြင်းဖြစ်လိမ့်မယ်ထို့နောက်စောစောကတပ်ပုံမှုပြင်ထန်တဲ့အမေများပြေဆုံးမကြရန်ဆိုရင်ကမထုတ်ပြောဘာမှမပြောဘူးလို့အခန့်နေတယ်ထို့ခိုင်ဆိုရင်ကဘရင်ပေါ့စီကိုစောင်းခဲ့ပြီးမျ
ตัวเห็นเนี่ยยังลงเปลี่ยนไม่เลี่ยงก้าวเปลี่ยนงงนี่เลยฉันเอาตัวมาเอาตะปังกูกูตาไปสิเรนเอาแล้วก้าวอาเปลี่ยนเลี้ยงเนี่ยเทมาเจ้าอยากจะโชว์กูพอบยาบ้างไหมนี่เลยไม่เปลี่ยนเบาพักกูมีน่าเลี้ยตัวตีละตีเลยเสียพาลุเลี้ยตัวมาเอามาตีบุเสียรู้เลยไม่มาเป็นเนี่ยฉันเอาเปลี่ยนแล้วตัวไปพาจ้องแล้วตัวเลยเปลี่ยนไปเลี้ยเดี๋ยวมาเอาลงเนี่ยมีอาชีพมามีอาชีพไปไอ้เทก้าว่ายังลงเนี่ยเสียยังลงก้าววันละรอ
ไอ้ร่างกูยิ่งสะดุดเวก้าเสียเรื่องก็สลายเพี้ยนยาเลยตามแม่เมียร์เราเว้นปุ่นเลยส่วนยังก็เดียวเทียบเปรี้ยกูนี่เสียเรื่องก็เนี่ยต้องยอมตั้งสูรอารู้ก็เทนตีพยาบอกว่าจะเกิดเรื่องเมียเมียเนี่ยแต่กูยิ่งก็เนี่ยมันเนี่ยเขาเดี๋ยวเสียเมียจีที่รู้เนี่ยจะน้องเนี่ยเสียผิววิกาจะแข่งกันแทนไม่ไปได้กูยิ่งสะกุดเดียวเดลี่เพี้ยใจยาเลยแต่เป็นส่วนยังก็ทบทวนมาเพียงในบ้านไม่มีผีบาบุพยาวนายไม่ต้องว่าจูเจวี ตัวปัญญาเสียมีอาก็จะนัดทุกข์กับพี่น้องในเทมาเที่ยวทาร์เลยถ้าสู้ทุกข์กับวิสัยทัศน์ปวัตตะวัตรเปียตัวไปส่วนยินติ่งอุ้มยึดตาไปบาร์เลยเอซีซีเปียวใจยาวมาเปียวกว่าแต่เช่นแต่เปียไรมีปัญญาสกัดตะวัตรเปียในวินอ๋อตีเลยมาเปียวมาทบกว่าเฮ้ในนี้เนี่ยสัญญาส่วนยินเป็นสกุลสวยเพียทาร์เลยข้างกูมอทาร์เซ่ทุกข์กับมังตะปัญญาเป็นสกัดปุ่นเลยเลยฮอริยาเงี้ยมีเสียสับปูหลังลุนนี่เซ่ส่วนยินกูรังแค่สู้บิดอ่อนหลังเทลายาก็วิ
ตัวเองมีอะไรก็เว็บเพื่อเจ้เฮ้ยงี้มีสัตว์ตัวส่วนใหญ่วันไปเที่ยวได้ยังสี่วันเสียอุ้มยาไปมาเจ้เจ็บเพื่อตัวหลังจากขยันตัวส่วนใหญ่กูรันขยันเสียเฮ้ยเฮ้ยก้าพี่มาละมาพี่อุตส่าห์ไปไหนงี้มีสัตว์นั่นเสียน่าจะงี้มีสัตว์มาตีเสียโซก้าน่าจะคุยกับท่านมันใจเด็กก็วิ่งคุยเข้าไปเพื่อเลยจ้าตัวเลยเพื่อเลยจ้าเลยก็วิ่งกูจูบไปเพื่อเลยมาชี้เสียค่ะแล้วเพื่อนจูดตัวเลยนี่ท่าเพื่อ เอาแต่ไปงานต่างๆที่เนปาลาปารอเลยที่เราจูบไปกูยิ่งเพียบเลยมาหลายก็วิ่งเสียผิวเวียนผิวเฉยสีรอมีกูพงตะกูไปเลียควานในปากใครเนี่ยก็วิ่งนั่งหลังเลยเลยแต่แฟนจูบไปอ่ะไม่ไปเลียเปลี่ยนสวยถูเลยแต่ปีมีการแข่งสีเลยน้าเปลี่ยนเลียบารีก็วิ่งเงยบากูนี่พี่ในใจแค่บารีน่าจะรออะไรแต่ไม่แม้ก็วิ่งก็อดีตตาแค่เนี่ยเราทาร์ริโกมาทบุลุสุเลยเฉยง่ะนี่เว้นอ่ะไหม มองแต่เจงเรกันยันดีที่สุดได้แทนพี่เราแค่ไหนในกวีพี่เจนี่ตาเสนอีเสียเปลี่ยวลุสุลุเลยน้ำมันเว็บบ้าบุอาณาเสนอเลยเปลี่ยนแทนแทนพี่เราเลยชอบมาเปลี่ยวมองแต่ไปยังมีเงินกูพิจารณ์เลยกวีตัวยังเป็นเลี้ยตัวยังเป็นยาเสียมีกูชิบยาพี่เลยข้ามาอันนั้นพิจารณ์ไปเราตั้งใจตัวตัวเลยฉันก็กวีก็ทุกกวีแท้กูยิ่งเสียมีอาเก่าเนี่ยเสียมีเนี่ยปูเก่ามาเลยฉันเอาตัวเลยเป็นแม่หน่วยในนี้วิกวีใจเย็บเป็นยาเสียมีกูสั่งเลยชิ
ตัวเจ้าเอ๋ยสาตยามให้ดีสิใครหนอนเมียจีฮะแต่ระหว่างเมียเอ๋ยจู่ตัวเขามาต่อไม่สาก็มาแค่ในอ่างสมากรุ่นสีตัวเลยอดีตแต่ยังก็คุ้มผิวบาบูจะโน้ตัวเอ๋ยสีมาเลยเดี๋ยวอดีตแต่ปุ่นนี่เดี๋ยวตาทูมียาเปลี่ยนทันสาสมายังจะงอมันในมิวมิวแต่จังจะโน้มาเมียสาเส้นสายเลยทูจีจะโน้ตัวเอ๋ยสีมาจะตะคุบบอลอะไรทูจะได้ลูกจีเอาเมียเมลูเลยเดี๋ยวเสด็จตีสีเดี๋ยวพี่เจ้ากามียาสาอัดเด็ดตัวเลยอาบ้าเสียรมียา
ten eh, saying along shrimp pyongji da zi rai jisim chite. Machi ta wu ka ta chena. Chino ka gaino ta sa miyao yu su re. Chino ta sa ma gan ba ka, shisim ya soin ye kana gure wun yao bi ra ne. Soin ye say go piti si to, tu yi ji ma di bi aswan piya ba si ta, say dui, te mui ba si ta. He soin, pasa gu maha mani ya ha ni si. Ha ta re pasa, lang te lai te e ka. Soin ga so so ga ngay mi sa te zin no ngā lu miu ma chao. Alulu, siwen piya nan siyan tamme ame bima miu cha re. To mi ta ye zin go miu cha bi nao, soin ye miya na ka katan jen jo ba la ra go tri piu mi re. Zin no ye nung ma le. Soin ye say duya xin lu ma katan o, cha jen go te mui nu nyan la bi, to ta re ma shi ro, yi zan ni bi,
ซึ่งในล่ามาเชื่อมโยงมีปีติลีรีพงในบาบิลุยสูเรทุนเอาส่วนยังกวีอาเกะเขียบามาเปียมาเปียวฉันก็สั่งเลยไปตู้ใส่ดีดีเนี่ยอีจังยากันนี่ตู้เล่าทารีที่เกลี้ยไปโยกการิโออ๋องาลุ่มมีรามาบ่ปอละตู้ก็มีอาตนาเสียงาอักกงเปียนเท่าปีมาเวที่เกลี้ยงาตุยตาลูบาลาสูเรยึดดาใส่ดีพี่ในบาบิส่วนยังกวีกาดีเนี่ยเลี้ยชินในบาร์เรเสียพิวเวกากุญย์สัมยากูพี่ไม่ไปเลี้ยชีเรอ๋อ อาตาลีมีตาสัวงามีตาสัวเวลาตัวเรียบโยกาตั้งใจอ่านลงกูงาเช่นทบีมาเต้นดอมเมสุเรตุยรังเวนีบาบีทุนอาจจะนำมาส่วนอาเซกิลีอีเจนยังละอีมยานีเรเซจันตาเรลุเต็งมือต่อแต่ในเพียงเลี้ยวสุเรอารุเซกิลีอีมยานีอ่ะไหมสัญญาการเล็กกูโจผีปีไลน์ปาร์ร์ตัวมีตาสัวเยชินีเรไปโยกาลิกูทบีเมตุไม่เต็นหัวมัชิโตทาวานีร์สุไลยาส่วนยังกวียันเล่นเป็กกะปังโบกูเต็งเลี้ยชินีเร กูจะยังสาบิดีกลี่ยขนาดมาโยตัวมีตาสูมาโยส่วนยังกาตัวเล่าทารียอตัวเล่าตามหัวใจหายอยู่กองทบีรอไม่รู้สูไรยะส่วนยังกาเขาในบางกูปวดใจเสียทุไลไปอาจจะอาเปียเซมในขณะจ่ายทุดอดึงจันโอกาส่วนยังกูรู้ทบีนี่ยาวเช่นเอวันตาเพียงยาวาบีสิเทมาอีจะมูปิติลีรีพงลูกบ่ชาวเมียกาตรงคาลูมาทัชชีทุนเอาคาเชียกอนยอมพี่ตากาจันโอเล่าตามหัวทุกอย่างขนาดเรียสูยะ จะนำมาแก่ละว่าเพื่อที่ยืนเสียหาอาจเป็นเท่าอย่างขนาดกูชัดเจนเท่าลูกเลยกูเรื่องส่วนกูปีเสียสุกัลละว่านับเพื่อบอกกูชีวิตเมียกูชาปีไรยะข้ามาไปโยกกูจะไปเรื่อยเท่าปีเลยกูวิสัยจะเป็นเท่าอย่างแค่เจียกับประตูกาเทปีเรียเลยทุนเอาส่วนอ่ะเราท้องเรานิมยานในอันนี้พิอสบีกูวิปัญญาส่งเสียแม่เจ้าเนี่ยช่วยจอบปัญญากูขันยูมันล้าลุ่มมียาลูเจียงจังพิจารณาเลย ก็เวสินสเตชันสวยทักกว่าตาวินาเปลี่ยนเลยบีนกับเซซี่ยามาจากชิโรบาบูฉันเอาตัวมามีสองวันตาจารีแต่เป็นแม่อุกาวในปังเลยกูเล่นในทาวิสเดคามาโรฉันเอากาเปลี่ยนเลยกับบีเปลี่ยนเลยอะไรน้องเนี่ยเซนอมกับผู้นี่อันนี้ตะกอนและเท้าเสมาอากาเปลี่ยนเป็นยาวีสะจวนสะจันลาลุมียาโอ้โหปุโรพี่ยาเลยที่จีมามาจันนี่ตลาดสัญญากูพงโตมิวสิลุมิมียามา ที่จีมามาหมอบุหรี่พี่ทวดเบียร์อาเบียนตายาบารีถ้าพี่เอาของเวลาลุ่มียาห้องมันจะเอาพี่ยาเลยที่รู้เนี่ยจะโน้ตกับมังตะปายเขามาสแตนซ์มาสาบีรอชีพยาที่ต่างสวยแต่ชาบีทุนยามยากูเสถาวเสียยาเจนชินีเปียมารีแต่จังเสียพี่วินในแตงเป็นบีเสียที่เอากาต้องละมาแข่งแต่ชาบีและกูมันหลบไปโชคท้าเสียบีน่าวเราเทเสียค่ะชักเกนียาห้องกูและเท่าอยากกันมาพิจารณาบ้าบุปัตมาเตยอยู่เรศยาและลอยเงา มูลานี่ยากูเปลี่ยนเลี้ยงชีจังเสียด้วยเสียเลยทัวร์ยากูน้องไม่เพียไม่ไปเส้นขยันชีกูไม่เสมอแต่จังเสียหน้าบ้ามาที่เอาเล็กกูที่เอาทับีที่เอากาเสสวยไปโยกาชีตัวนี้มาสวยอยู่นี้ช่วยจริงที่เอากาเสถาวรมันหลุดแดนต้นทองจ่ายชีพยาช่างมาเจนี่นี่ยาใจตาทักมาพิจารณ์ชีมาลีกูทักมาตาอากาศพิจารณ์เลยทัวร์น่าอภิเษกสวยทบีน่าวทัวร์ไม่สารเสมียอ่ะจะจาวราเจมีหลังพิจารณ์สิเลีย มองตาไปอากูตาไปไหนแกว่าตัวเองสยามยามาเสสวยยามาลีเรมาสวยอยู่ลมยาวขณะกูกูเท้าไปมันลุ่นแดงต้นทองสวยอยู่แค่ยารีตัวตากูมันที่เบสวยอยู่เลี้ยปลาลาบีสยามเลี้ยงเย็นน้องไม่เพียชดท้าต่อเลยมูลานี่ยากูเปลี่ยนเลี้ยงชีตัวเจ้าสันแต่ด้วยสิแกยาปาร์ตี้ประเดี๋ยวมีอาเช่เราอยู่ที่มาเลจมารุยเชนเอกานี่แสดงความยาสากูเต้นเสพตัวมาเพียปารีอากูลมอยู่อาเป็นน้าเสน่ห์ตัวเลยเจสุมยาชีตมาเรเช่